โอ้ย มีแต่ขี้มูก เอ้า ของเด็กน้อยเบิดเอาโลดนี่ แล้วเฮ็ดให้เด็กน้อย ได้ สิพูดถึงคนไทยอีสานเฮา หรือคนไทยทั่วประเทศนี่แหละ ที่จริงแล้วก็อยู่ตรงนี้มานานพอแฮงแล้ว บ่แม่นว่าอพยพมาจากที่อื่นดอก มาจากที่อื่นก็มีนะ ที่ว่าอยู่ในเขตสมัยนั้นพระพุทธเจ้าเอิ้นสุวรรณภูมิ สุวรรณก็แปลว่าทอง ภูมิก็คือแผ่นดิน แผ่นดินทองนั่นเอง ที่สิเป็นหม่องประดิษฐานพุทธศาสนาในโอกาสสุดท้าย เอิ้นสุวรรณภูมิ เพิ่นเอิ้นรวมๆ ว่าแผ่นดินทอง มันแปลเป็นภาษาเฮา แต่จริงมันมีความลึกกว่านั้น คำว่าทองก็หมายถึงสีเหลือง สีที่ให้ความชุ่มเย็น สุวรรณแปลว่าทอง ภูมิแปลว่าแผ่นดิน ว่าแผ่นดินนี่สิเป็นที่ประดิษฐานแห่งความสงบร่มเย็น คือเป็นที่ประดิษฐานพุทธศาสนานั่นเอง สมัยเอิ้นว่าจั่งซั้น แต่ว่าในแต่ละเขตแต่ละถิ่นต่างๆ ก็มีชื่อพื้นบ้านท้องถิ่นต่างกัน อย่างเช่น แถวนครพนมเพิ่นก็เอิ้นภูกำพร้า ภูพานเพิ่นเอิ้นภูเพกมั่งนะ จั่งซั้นแหละ แล้วก็ภูเขาคิชฌกูฏ ทันตกูฏ ภูเขาทันตกูฏ จั่งซี้ก็คือแถวสระบุรีจั่งซี้นะ นั่นแหละ ลักษณะคิชฌกูฏจั่งซี้ จันทบุรีนั่นแหละ นั่นแหละ ว่าเฮาอยู่ตรงนี้มานาน บ่แม่นว่าจากหม่องอื่นดอก หม่องอื่นก็มี นั่นแหละ แต่ว่าภาษาพื้นบ้าน ภาษาถิ่นแต่ละอันแต่ละอย่าง ก็ต่างกัน คือเฮาเดี๋ยวนี้มันมีจักภาษาแล้วในประเทศเฮานี่เนาะ มันมีจักภาษาอยู่เดี๋ยวนี้ เดี๋ยวก็ว่าญ้อ ไทยก็ยัง เดี๋ยวก็ว่าญ้อ เดี๋ยวก็ว่าลาว ลาวก็ยังมีลาวพวน ลาวพวน ลาวเติก มีเบิดเด้ ญ้อก็มีญ้อกะเติกเด้ ไปกรณีจั่งซี้ เอ้า ตัวผู้ใดว่าฮู้จัก ไปเติกจั่งซี้นะ เนาะ พวกนี้บ่เคยฮู้จักดอกนี่ ฮู้จักอยู่บ่ไปเติก นั่นซั่นแล้ว นั่นคือเฮา พวกเฮามาอยู่ตั้งนานนั่นแหละ แต่ว่ามันเป็นเมืองซื่อๆ บ่ทันได้รวบรวมเป็นหนึ่งเดียวกัน ถ้าสิพูดถึงต้นตระกูล เริ่มใช้คำว่าไทยขึ้นมากับพระเจ้าตากนี่เด้ล่ะ เป็นผู้ใช้ชื่อคำว่าอิสระ บ่ขึ้น บ่อยู่ใต้อำนาจอิทธิพลของเมืองใดทั้งสิ้น นั่นแหละ พระเจ้า ถ้าสิเริ่มต้นว่าประเทศไทยมีความเป็นมาแบบใด พระนเรศวรเพิ่นก็อยู่ในลักษณะว่ากอบกู้เมืองซื่อ บ่ทันได้ถึงขั้นว่าตั้งประเทศ แต่ว่าพระนเรศวรเป็นผู้สืบต่อ นั่นแหละ ผู้ตั้งประเทศก็คือพระเจ้าตาก เพิ่นชื่อว่าสินเด้ แต่ว่าเป็นหมู่กันกับนายด้วง นายสินกับนายด้วงเป็นหมู่กัน บวช 3 พรรษา นี่ เห็นบ่ล่ะ มาตั้งนานแล้วเด้ บวช 3 พรรษาเด้อ แต่ว่าเพิ่นได้ความรู้วิชาการรบมาจากไส นี่ สิบอกเนื้อในลึกๆ ให้หมู่ นายพลทั้งหลาย หรือนักเรียนการทหารทั้งหลาย อยากรู้จักเทคนิค หรือเรียกว่าศาสตร์แห่งการต่อสู้นี่ ให้ศึกษาประวัติของพระมโหสถ ผู้ยิ่งยวดด้วยปัญญา มีเบิดในหั้นเลย บ่ได้เกี่ยวกับคาถาอาคม บ่ได้เกี่ยวกับฤกษ์งามยามดี เกี่ยวกับสติและปัญญาเลย เหตุการณ์และการดูธรรมชาติของสัตว์ ธรรมชาติของลม ธรรมชาติของอากาศ บ่ได้มีคาถาอาคม บ่มีฤกษ์งามยามดี ที่เฮาเข้าใจว่าตำราพิชัยสงคราม พิชัยสงคราม เอามาดัดแปลงดอก เอามาดัดแปลงเอาเด้อ เพิ่นบวช เพิ่นก็ศึกษา เพราะว่าเพิ่นก็หลังพระนเรศเนาะ เพิ่นฮู้แล้ว เพิ่นฮู้แล้วล่ะ ว่าสิกอบกู้ประเทศชาติบ้านเมืองโดยวิธีใด แต่ว่าสิหาตำราวิชาอันใดแน่ ที่สิมากอบกู้ได้ เมื่อเพิ่นบวชแล้วเพิ่นก็เข้าไปศึกษาในพระไตรปิฎก เรียนรู้ในหั้น นั่นแหละจั่งว่า ศาสตร์ทั้ง 16 อย่าง มีอยู่ในพระไตรปิฎกนั่นแหละ แต่ว่าบ่ได้เขียนรวบรวมเป็นหนึ่งเดียวกัน แต่ว่ามีกระจัดกระจายในแต่ละผู้ แต่ละผู้ แต่ละวัด ซั่น ทั้งสองพระองค์อยู่คนละวัด จากว่าล่ะ ก็คือสมเด็จพระเจ้าตากสินกับรัชกาลที่ 1 พระพุทธยอดฟ้าจุฬาโลกมหาราชนะ เขาเจ้าอยู่คนละวัดเด้ แต่ว่าบิณฑบาตมาเจอกัน อันนี้เว้าลัดเอาเด้อ แล้วก็คุยกัน บ้านเมืองเฮาอดอยากแห้งแล้ง เพราะถูกเบียดเบียนจากคนที่มีความเห็นบ่ตรงกัน คือพม่า ว่าซั่น คือพม่า เฮ็ดจั่งใดเฮาสิลอบกอบกู้ประเทศชาติได้ ก็พากันศึกษา นั่นแหละ ศิลปศาสตร์ในการปกครองก็อยู่ในพระไตรปิฎกนั่นแหละ ศิลปศาสตร์ในการผูกใจคนก็อยู่ในพระมโหสถนั่นแหละ ศิลปศาสตร์ในการรบ แต่สุดยอดในการรบคือพระมโหสถเด้อ พวกนายพล พวกนายพัน พวกนักเรียนนายร้อย นักเรียนนายสิบ ทหารและตำรวจทั้งหลาย นั่นแหละ เฮาสิได้ เรียกว่าศาสตร์ความรู้ต่างๆ ในการปกป้องประเทศชาติ มันมีอยู่ในศึกษาของพระมโหสถนั่น อ่านให้รอบคอบเต็มที่ในหั้นโลด มีเริ่มต้นมาแต่มื้อเกิดพุ้นเด้ บ่ธรรมดาเด้ นั่นแหล้ว ถ้าเฮาเข้าไปศึกษาว่าเพิ่นเจาะอุโมงค์แบบใด เจาะอุโมงค์โดยบ่ต้องไปใช้ไฟจุด บ่ให้ควันเกิดจั่งซี้ เจาะอุโมงค์ยาวถึง 4 กิโล เพื่อสิลอดเข้าไปเจาะในระหว่างกลางของเมืองของพระเจ้าจุลนีพรหมทัตน่ะ แล้วก็เอาแม่ เอาลูก เอาเมีย เอาหยังมาเป็นตัวประกัน โอ้ หลายอย่างอยู่ในหั้นแหละ เว้าบ่เบิด เว้าบ่เบิดดอก มันละเอียดแล้วก็เป็นเรื่องที่ยาวอยู่ แต่ว่ามีแต่ศาสตร์คือความรู้ทั้งหลายในการปราบอริราชศัตรูผู้บุกรุก ผู้รุกรานในหั้น เฮาสิได้เทิงวิชาธรรมะ เฮาสิได้เทิงศาสตร์แห่งการปกครองบ้านเมืองและประเทศ ศาสตร์แห่งการต่อสู้ อยู่ในหั้น รวมอยู่ในหั้น ศึกษาอันเดียวโลด มันเป็นหนังสือเป็นเล่มอยู่ดอก ศึกษาอันเดียวเลย ที่หาง่ายก็อยู่ในทศชาตินะ ทศชาติ หมายถึง 10 ชาติสุดท้ายที่เขาเจ้ารวบรวมลงไว้นะ เรียกว่าทศชาติ แล้วเฮาก็อ่านเอาศึกษาเอาในหั้นแหละ รวบรวมสุดยอดอยู่ในหั้นแล้วนะ นั่นแหละ จั่งว่าประเทศเฮาที่จริง หรือว่าคนพวกเฮาเดี๋ยวนี้ก็อยู่นี่ล่ะ บ่ได้อพยพมาทางอื่นดอก ชนชาติขอม บ่แม่นเขมรเด้อ ชนชาติขอม ขอมคือพวกมีความรู้ในการอักขระภาษา ในการก่อสร้างบ้านเมือง หรือก่อสร้างปราสาท เฮ็ดวัด เฮ็ดไอ้พระเจดีย์ พระธาตุเจดีย์ นี่ พวกนี้เป็นฝีมือพวกนี้ สืบพยานวัตถุต่างๆ กระเบื้องจาน หรืออักขระภาษา สลักหิน พวกขอม ก็คนไทยเฮานี่แหละ ก็คนอยู่นี่แหละ บ่แม่นคนทางอื่นทางไกลดอก นั่นแหละ บาดนี้สิว่าเฮามาจากอินเดียติ มันมีอยู่บ่แนวจั่งซั้นเนาะ ภาพวาดจิตรกรรมฝาผนังจั่งซี้ มันมีอยู่ของอินเดีย ที่ว่าอินเดียน่ะ เข้าใจบ่ล่ะ แล้วแต่ว่าหนังซุมื้อนี้ หนังพระพุทธเจ้าไปเฮ็ดแบบเป็นคนอินเดีย มันบ่แม่น คนไทยก็คักนี่แหละ แต่ว่านั่นแหละ ประวัติศาสตร์ต่างๆ ก็ถูกบิดเบือนมาหลายอันหลายอย่าง ก็สิพูดถึงว่าบัดนี้เฮาตัดตอนมา พระเจ้าตาก นายสินกับนายดวง บวช 3 ปี ศึกษาอันนี้แหละ รู้จักบ่ล่ะ ศึกษาพระไตรปิฎก แตกฉานในพระไตรปิฎก แล้วเพิ่นก็มี เรียกว่าพระ ให้ความรู้ ให้คำปรึกษาอยู่ตลอดนั่นแหละ นี่แหละจั่งว่าประเทศเฮานี่เกิดขึ้นมาได้ก็ว่าอาศัยพุทธศาสนาเป็นวิชาการ เป็นวิชาความรู้เด้ แต่คนซุมื้อนี้บ่ได้เรียนประวัติศาสตร์ เลยบ่รู้จักหยังดอก นี่ที่เพิ่นทำนายไว้ว่าถ้าศีลธรรมบ่กลับมา บ่หาแต่ว่าโลกาสิวุ่นวายแล้ว ประเทศในแต่ละที่แต่ละที่วุ่นวายแน่ หรือคำว่าพระมหากษัตริย์ แต่ว่าพระองค์พระองค์นี่ปกครองด้วยทศพิธราชธรรมนี่มาจากไส คำว่าทศพิธราชธรรม คุณธรรม 10 อย่างประจำสำหรับพระราชาผู้ปกครองชาติบ้านเมืองกับประชาชน ก็เอามาจากพระไตรปิฎกนี่ล่ะ เอามาจากพระพุทธเจ้านี่แหละ ศูนย์รวมอยู่หั่น แล้วก็มีมานานแล้ว บ่แม่นว่าหากะมีเด้ นั่นแหละ ผู้ใดอยากมีความรู้ทางด้านการรบนะ มันอยู่ในหั่นแหละ ยุทธศาสตร์การรบ เป็นหนึ่งในสัตถุศาสตร์ 16 อย่าง ของพระพุทธเจ้าเฮานะ นั่นแหละ ไปศึกษาเอา พวกนายพลนายพัน พวกนักเรียนนายร้อย นายสิบ นายหยังก็แล้วแต่ ศึกษาเอา อ่านอย่างขี้คร้าน อาทิตย์หนึ่งก็จบดอกเนาะ อ่านอย่างขี้คร้านสุดยอดแล้ว ขี้คร้านที่สุดในโลก หมายถึงเอาเฉพาะพระมโหสถนะ ผู้ยิ่งยวดด้วยปัญญา โอ้ มันหลายก็ยังในเทคนิคของเพิ่น มีเบิดนั่นแหละ เต็มไปด้วยเล่ห์กลมารยา แต่บ่มีคาถา เข้าใจบ่ บ่มีคาถาเด้ แต่ว่าเต็มไปด้วยเล่ห์กลมารยา เอา นักรบเว้ย ไปศึกนี่ ออกศึกนี่ต้องไปฆ่าแม่นบ่ ไปฆ่าเด้ เนาะ ไปฆ่านี่ไปโกหก แม่นบ่ซั่น คนขายของมันบ่ได้เว้าความจริงดอก แม่นบ่ แท็กซี่ ไปศึกไปฆ่า ไปค้า ไปโกหก มันจั่งได้เงินเขา ซื้อมา 5 บาท มันก็สิว่า 5 บาทโลดบ่ กูก็ว่า 10 บาทตั๊ว บ่ได้ปานใดดอก ขาย 20 บาท ต่อลงเอา 15 บาทก็เอา แน่ ตั๋วตั๊วน่ะเนาะ นั่นแหละ จั่งว่าประเทศเฮาประกาศอิสรภาพขึ้นมาได้ก็อาศัยคำสอนในพุทธศาสนา ตลอดทั้งยุทธศาสตร์การรบอันออกจากพุทธศาสนา โดยเฉพาะเรื่องพระมโหสถ พระมโหสถบัณฑิต นั่นแหละ สำหรับอันพระเจ้าอยู่หัวเฮาองค์ที่เก้า เพิ่นก็มักอัน ไอ้พระมหาชนกเด้ ตกน้ำ ว่าเป็นผู้ยิ่งด้วยความเพียรนะ ซั่นแหละ เขาเจ้าบิณฑบาต ไปเจอกันก็คุยกัน คุยกันตกลงกัน ศึกรวมกันเนาะเฮา เป็นหมู่กันเด้ รู้จักบ่ล่ะ เป็นหมู่กัน เป็นเสี่ยวกัน นั่นแหละ จนว่ากอบกู้เอกราชประเทศชาติยังได้มาเรียบร้อยแล้วนะ มันยังมีเรื่องหนึ่งอยู่ดอก ที่เกี่ยวกับแบบพระมโหสถนั่นแหละ นั่นแหละ เพิ่นก็เลยยกให้พระพุทธยอดฟ้าจุฬาโลกมหาราชเฮาเป็นรัชกาลที่หนึ่งไป ตัวเพิ่นเองสุดท้ายคือออกบวชเด้ บ่ได้ถูกตีด้วยท่อนจันทน์เด้อ ตัวเพิ่นเองอะนะ เพิ่นเป็นผู้วางแผนเองเบิดนั่นแหละ มื้อเพิ่นสิวางแผนกัน เพิ่นวางแผนไว้แล้วแหละ เพิ่นเอิ้นพระเจ้าตาก เอ้ย บ่แม่น พระพุทธยอดฟ้ามา ด้วง ด้วง โตอยากเป็นเจ้าแผ่นดินบ่ ว่า ทางนี้ก็โยนดาบถิ่มเลยเด้ พระเจ้าด้วง อันพระพุทธยอดฟ้า โยนดาบถิ่มเลย อย่าคิดจั่งซั้น บ่เคยคิดแบบนั้นแบบนี้ คือเพิ่นแสดงความจงรักภักดีซึ่งกันและกัน แต่ว่ากษัตริย์ที่ได้มานี่ ได้มาด้วยความเชื่อศรัทธา โดยประชาชนและมหาชนเป็นผู้ยกขึ้นเด้ กษัตริย์แปลว่านักรบเด้อ แปลว่านักรบ นักรบที่มหาชนทั้งหลายเป็นผู้ยกขึ้น บ่แม่นยกตัวเองขึ้น เข้าใจบ่ล่ะ เพิ่นบ่ได้ยกตนเองขึ้น แต่ว่าประชาชนมวลชนทั้งหลายยกขึ้นให้เป็นเอง นั่นที่จึงสมศักดิ์ศรี เข้าใจบ่ล่ะ นั่นแหละ จึงบอกว่าคุณค่าและความรู้ต่างๆ ที่ออกจากพระพุทธเจ้า ล้วนแล้วแต่เป็นประโยชน์มหาศาล หาประมาณบ่ได้ คำว่าปริญญามาจากไส มาจากพระพุทธเจ้าเด้ล่ะ แม่นบ่ เภสัชมาจากไสเดี๋ยวนี้ อย่าคิดว่าเจ้าของทันสมัยหลาย ก็เอาภาษาพระพุทธเจ้าเด้มาใส่ เภสัชก็พวกขายยานั่นแหละ แม่นบ่ล่ะ ก็เภสัชจั่งซั้นแหละ มาจากไส ห้องผดุงครรภ์น่ะมาจากไสซั่น ห้องรักษาครรภ์แม่นบ่ ผดุงครรภ์ ภาษาพุทธเจ้ามาแต่พุ้นเด้ เด้อ จะได้รู้คุณนั่นหลาย นั่นล่ะจั่งว่า ให้กำลังใจหรือว่าหาแนวทางการศึกษาที่มันเป็นศาสตร์แห่งวิชาในการปกป้องตนเองและประเทศชาติ ก็คือพระมโหสถเด้อ มันเป็นเรื่องเฉพาะเรื่องของเพิ่นเอง ซึ่งพระมโหสถเอง อ่านอย่างขี้คร้านที่สุดนะ อาทิตย์หนึ่งแบบขี้คร้านที่สุดในโลกแล้ว อาทิตย์หนึ่งก็จบ อ่านเรื่องเดียวนั่นแหละ คุ้มค่าแล้ว มีเบิดในหั้นเลย มีเบิด ในการป้องกันประเทศ ในการลวงหรือกลต่างๆ เกี่ยวกับอริราชศัตรูทั้งหลาย มีเบิดเด้อ นั่นแหละ และที่มาของพระมหากษัตริย์เฮานั่น แลกมาด้วยเลือดเนื้อเด้อ ในการต่อสู้ ในฝีมือ ตลอดทั้งคุณธรรม กว่าสิรวบรวมคนขึ้นมาได้ กว่าสิถูกยอมรับได้ มันบ่แม่นธรรมดาเด้ เพิ่นออกรบทางหน้าเด้ เพิ่นบ่ได้อยู่ทางหลังเด้ บ่ได้อยู่ในห้องแอร์เด้ สิบอกให้ กินอยู่นำกันกับหมู่พวก กินอยู่นำกันไปเลย จนเป็นที่ยอมรับแล้ว เขาก็ยกให้เป็นหัวหน้า แม่นบ่ล่ะ เป็นหัวหน้านักรบ โอ้ย หลายอย่างมันลัดเอา ยกให้จนถึงขั้นว่ายกให้เป็นกษัตริย์ ยกให้เป็น แหละ เพราะว่าเพิ่นก็มีทศพิธราชธรรมในหัวใจของเพิ่นมาแล้ว แล้วก็เป็นผู้ประกาศอิสรภาพจากเมืองต่างๆ เลยขึ้นชื่อว่าเป็นประเทศไทย แปลว่าอิสระ เป็นจั่งซั้น หรือว่าพวกทหารแผ่นดินนี่ ทหารนี่ ถ้าสิถือว่าน่ะ เป็นหัวใจของแผ่นดินเด้อ ทหารนี่คือหัวใจของแผ่นดินเลยนะ บ่ว่านักการเมืองสิตีกันฆ่ากันอิหยังปานใดก็ซ่าง ถ้าทหารเข้ามาปึ๊บ หยุด นั่นแหละ แล้วก็ประเทศของเฮาเองสร้างขึ้นมาก็สร้างขึ้นมาด้วยทหารหาญ ล้วนแล้วแต่เป็นเลือดพระเจ้าตากทั้งนั้นแหละ ให้มันเป็นทั้งจิต ให้มันเป็นทั้งวิญญาณ จิตคือความคิดสำนึกในบุญคุณ วิญญาณคือความรู้สึกว่าแผ่นดินนี้เป็นแผ่นดินเกิดของเฮาเอง ปู่ย่าตายายพ่อแม่เฮาเอง แล้วเฮาก็ได้รับความสุขสบายมาก็เพราะว่าปู่ย่าตายายของพวกเฮานั่นแหละ เป็นผู้รักษาไว้ แม่นบ่ล่ะ เฮาเกิดทีหลัง เฮาก็ต้องรู้จักสำนึกบุญคุณในเจ้าฟ้ามหากษัตริย์ ตั้งแต่กษัตริย์เริ่มมาจากพระเจ้าตาก พระพุทธยอดฟ้าจุฬาโลกมหาราช ผู้เจริญรัตนภัย นั่งเกล้าเจ้าอยู่หัว จอมเกล้าเจ้าอยู่หัว จุลจอมเกล้าเจ้าอยู่หัว ปกเกล้าเจ้าอยู่หัว ปิ่นเกล้าเจ้าอยู่หัวเนี่ย จนว่า อานันทมหิดล ภูมิพลอดุลยเดช จนว่าถึงรัชกาลที่ 10 วชิรลงกรณ์เกล้าเจ้าอยู่หัวนี่ ลูกพระเจ้าตากประเทศนั้น ลูกพระเจ้าตาก ลูก นั่นแหละ จั่งว่าหมู่ทหารหาญทั้งหลาย ให้ได้จิตวิญญาณของพระเจ้าตาก รักชาติยิ่งกว่าชีพตนเอง ทหาร ตำรวจนะ เรื่องส่วนตัวไว้ทีหลัง แล้วก็โดยทหารทุกเหล่าทัพนั่นแหละ พวกท่านทั้งหลายนั่นนะ เป็นได้ให้ทานกับตนเองอยู่แล้ว เรียกว่าเป็นปรมัตถทาน คือสละชีวิตตนเองเป็นทาน ทำเพื่อผู้อื่นได้อยู่ ได้รับความสุขสบายเด้ เข้าใจบ่ล่ะ พวกทหารนั่นนะ พวกเจ้าสิมีอาญาแผ่นดินไว้อันหนึ่งอยู่ดอก นี่เป็นกฎธรรมชาติธรรมดา เป็นธรรม ฆ่าคนโดยปกป้องเพื่อให้ผู้อื่นอยู่ดีมีสุขนี่ไม่บาป เพราะว่ามีตราอาญาแผ่นดิน ถ้าบ่เชื่อก็ตายลงไป ไปถามชุมพบาลเบิ่ง บอกให้ฟัง ถ้าบ่เชื่อก็ไปพิสูจน์เอาเอง มีตราอาญาแผ่นดินอยู่ แล้วก็เป็นปรมัตถทานแห่งชีวิต คือเฮาสละชีวิตของเฮาเอง เพื่อ รักษาคนหมู่มาก จึงบอกว่าแผ่นดินนี้ฝากไว้กับทหาร บ่แม่นนักการเมือง แต่กะทหารนี่ถือว่าเป็นหัวใจของชาติ หัวใจของแผ่นดิน หัวใจของประชาชนเลย คำว่าชาติก็คือคนนั่นแหละ แผ่นดินก็คือที่อยู่เฮานี่แหละ ประชาชนก็ทั้งเบิดนี่แหละ คือพวกเฮาได้นอนอยู่นอนกินสุขสบายมื้อนี้ ก็เพราะว่าทหาร แต่ว่าที่มาของทหารนั่นน่ะ ก็คือกษัตริย์ กษัตริย์แปลว่านักรบ รู้จักบ่ล่ะ เพิ่นจึงเอิ้นว่าทหารของพระราชา เพราะมาจากพระราชา มาจากกษัตริย์ ตะกี้เพิ่นก็เป็นปุถุชนธรรมดา พระเจ้าตากหรือพระนเรศวรก็ตาม สืบต่อเนื่องกันมาหาพระเจ้าตาก จนว่าถึงพระพุทธเจ้าฟ้าจุฬาโลกมหาราชขึ้นมา นี่ล่ะ เพิ่นยกให้กันซื่อๆ เพิ่นบ่เอา การรบศึกทั้งเบิดนี่เพิ่นชนะได้เบิด แต่ว่านี่พูดถึงพระเจ้าตาก การรบทั้งเบิดนี่เพิ่นชนะเบิด แต่เพิ่นก็ได้ความรู้ศาสตร์และศิลปศาสตร์แห่งจตุศาสตร์ แขนงหนึ่งในจตุศาสตร์ 16 อย่าง เพิ่นนำออกมาใช้ สามารถที่ตีเอาประเทศอื่นๆ ก็ได้ แต่ว่ามีพระองค์หนึ่งมาสอนเพิ่น มือของมหาบพิตรนี่เปื้อนเลือดมากเกินไปแล้ว และตอนนี้จิตกำลังโลภ บ่ได้ทำเท่าที่สมควรและจำเป็น ตอนนี้จิตกำลังโลภแล้ว ให้เลิก ให้หยุด แปลกประหลาดเด้ บ่ธรรมดาเด้ เพิ่นอยู่ในระหว่างท่ามกลางวงล้อมของทหาร แต่ว่าพระองค์นี้เดินพาทหารเป็นหมื่นๆ มาได้จั่งใด เข้าใจบ่ล่ะ พระองค์นี้เดินพาฝูงมาได้จั่งใด ฝูงทหารล้อมเพิ่นไว้อยู่นั่นน่ะ นั่นแหละ ยังบ่ว่าเพิ่นก็ต้องฟังความพระองค์นั้นแหละ พระองค์นั้นจักแม่นไผดอก เพิ่นก็เลยระลึกนึกถึง คือพระองค์นี้เป็นหยังคือบอกจี้ถูกกับความคิดที่เพิ่นเป็นอยู่แท้ กำลังเพิ่นมีมากแล้ว การรบน่ะบ่มีผู้ใดสู้ได้แล้ว จนประกาศอิสรภาพได้แล้ว บัดนี้เพิ่นสิบุกเอา เพิ่นสิบุกเอาประเทศอื่น ความหมาย บุกเอาเมืองอื่นๆ หมายถึงโลภเกินไปแล้ว เกิดกลายเป็นจิตโลภ บ่ได้ทำเท่าที่ควร และทำเท่าที่จำเป็น เท่าที่จำเป็นและจำเป็นต้องทำ แต่นี่บ่ จิตกำลังโลภไปแล้ว นั่นแหละ พระองค์นั้นก็เลยมาสอน ว่ามือเปื้อนเลือดหลายแล้ว ให้พอ ให้เซา ตอนนี้เฮาก็เป็นอิสรภาพได้แล้ว นั่นแหละ ให้หวนคืนหลังกลับของเก่า หมายถึงบวช หมายถึงสิ่งที่เพิ่นบวชมาแล้วใน 3 ปีเนาะ แต่เพิ่นสึกออกมาก็มาเฮ็ดนี่แหละ จนประกาศเป็นอิสรภาพไปแล้ว นั่นแหละ หลวงพ่อองค์นั้นก็มาสอนเพิ่นให้เลิกในการฆ่าซะ พออยู่ดีกินดีแล้วละนะ ความหมาย นั่นแหละ เพิ่นจั่งกลับมาพัฒนา เพิ่นเลยบ่ไปบุก แต่กี้สิบุกเด้ เพิ่นเลยก็กลับมาพัฒนา ยืมเงินยืมทองจากต่างประเทศแล้ว พัฒนาประเทศ หลายอันหลายอย่าง มันมีเนื้อในอยู่ในหั่นอยู่ นั่นแหละ จั่งว่าบอกทหารหาญแต่ละคนไว้ว่า พวกเฮามันเป็น ถ้าบ่มีพุทธศาสนา ประเทศชาติเฮาอาจจะเกิดขึ้นบ่ได้ เพราะเฮาได้ศาสตร์และความรู้ทั้งหลาย ศิลปศาสตร์ วิทยาต่างๆ ได้มาจากพุทธศาสนา เพิ่นบวช เพิ่นศึกษา แล้วในการปกครอง ปกครองโดยบ่ต้องปกครอง จักบ่ล่ะ แต่ว่าเสียสละให้เบิ่ง เฮ็ดให้เห็น ได้อิหยังมาก็ปันลูกน้องกินซะก่อนเด้ บ่แม่นกินก่อนเพิ่น บ่แม่นกินก่อนหมู่เด้ ได้หยังมาก็ซ่างสิปันผู้อื่นกินก่อนเบิด เขาเห็นความเสียสละ รบนี่ก็ออกหน้า ได้อาหารมาก็ให้ผู้อื่นกินก่อน เขาก็เห็นความเสียสละ เลยยกขึ้นโดยความเต็มใจของแต่ละคน บ่ปล้นมาเด้ บ่ได้ปล้นมา นั่นแหละ เป็นที่ยอมรับ เป็นที่ยอมรับ ที่ว่าล่ะ เรื่องของเพิ่นมันยาวอยู่ ตีฝ่าวงล้อมออกจากกรุงศรีอยุธยา อิหยังแหน่ เอกาทศรถ สละ นั้นหลายอย่างในหั่นแหละ เนาะ เป็นธรรมดาล่ะ บ้านเมืองมันแตกได้ เพราะมันใส่ศึกกับคนอ่อนแอ พวกลามก เข้าใจบ่ล่ะ มันก็บ่ตรงปกปานใดดอก กับอันที่เขาเขียนมาในประวัติศาสตร์ บ่ตรงดอก เขียนมาบิดเบือนคาดคะเน คาดว่าเอา เหมือนพระไตรปิฎกน่ะ ถูกตัดออกหลายๆ คาดว่า คาดคะเนเอาเอง นี่แหละ จั่งซั้นแหละ อันนี้ก็เหมือนกัน แต่เฮาอยู่ในปัจจุบันแล้ว คือว่า หมู่นายพลนายพันทั้งหลาย นายร้อยทั้งหลาย พวกนายร้อย นายหยังก็แล้วแต่ เฮามีโอกาสที่สิขึ้นเป็นใหญ่ได้ ก็ต้องอาศัยคุณธรรมเด้อ ถ้าบ่มีคุณธรรมอยู่ได้บ่นาน คนที่บ่มีคุณธรรม แม้นจะได้ทรัพย์สมบัติจากมารดาบิดา เป็นร้อยล้านพันล้านก็ซ่าง ก็ไม่อาจสามารถรักษาทรัพย์ไว้ได้ แม่นบ่ล่ะ เพราะว่ามีวิชาความรู้ในการรักษา บาดนี้พวก ก็ถ้าเป็นพวกที่มียศถาบรรดาศักดิ์และตำแหน่งทั้งหลาย ก็บ่อาจสามารถรักษายศถาบรรดาศักดิ์และตำแหน่งเอาไว้ได้ เพราะขาดคุณธรรม จักบ่ล่ะ คุณคือหยัง เฮาจะเป็นใหญ่ได้ก็ว่าผู้อื่นเลยเอิ้นว่าเขามีคุณ ธรรมคือความจริง จักบ่ล่ะ เสียสละตนเองต่างหากล่ะ เลยเอิ้นคุณธรรม เพราะว่า นั่นแหละ พวกทหารทั้งหลาย ที่จริงก็เลือดเนื้อพระนเรศวร เลือดเนื้อพระเจ้าตากนั่นแหละ แผ่นดินนี้เป็นที่มาได้ก็เลือดเนื้อของบรรพบุรุษพวกเฮาล่ะรักษามา พวกเฮาจั่งสุขสบาย เมื่อประเทศไทยบ่เคยเป็นเมืองขึ้นของไผเลย ตั้งแต่เกิด ตั้งแต่เกิดคำว่าประเทศ จักบ่ล่ะ ซั่นแหละ เพราะว่าหยัง มันมีคุณธรรม มีสัจจะ สัจจะก็แม่น สัจจะก็เป็นหนึ่งอยู่แล้ว บ่เคยเอาเปรียบ บ่เคยรังแก มีน้ำใจ แล้วก็คำว่าทศพิธราชธรรมก็มันมีมาตั้งนานแล้ว มีแต่สมัยก่อนพระพุทธเจ้าเฮาเกิดแล้ว เพิ่นจั่งนำสิ่งเหล่านี้มาสอนพวกเฮาได้ แต่จะว่าก่อนนั้นอีก เฮาก็บ่ได้ศึกษา มันสิอธิบายกันยากเนาะ เอาสมัยพุทธเจ้าเกิดโลด จั่งคำว่าทศพิธราชธรรมต่างๆ พุทธเจ้าได้เป็นผู้นำความรู้ออกมา คำว่าปริญญา คำว่าผดุงครรภ์ คำว่าครรภ์ หลายๆ อย่าง ที่นั่น ชื่อคนนี่เด้ซั่น ชื่อคนอินเดียมีอยู่บ่ นายสมชาย นายบุญ มีอยู่บ่ บ่มี อับดุลละ อิบราฮิม หยังบุเลว มันบ่มีเด้นั่นน่ะ บ่แม่นเด้นั่นน่ะ อันนี้นายละสิน พรหมโสภานี่ มีไหม มีเด้ จั่งแม่น เข้าใจว่าล่ะ หยัง นางจันทา จั่งซี้ไหม บัดนี้นางหยังบุ อิโลอิเลโอยปะ โอยตัวที่ตัวแดน ภาษา มันบ่ได้มีเลยในอินเดีย แหละ คนไทยก็คักแหละ จั่งซี้แหละ แม่นชื่อเฮาหั่นโหตัว มานพพะนะ มีอยู่เบิดประเทศเอาโลด จั่งซั้นแหละ ก็นี่แหละ ชื่อไทยนะ ชื่ออยู่พุ้นมันมีอยู่บ่ อินเดีย บ่มีเด้ นั่นแหละ เอิ้นเพิ่น สมัยตะกี้พระเจ้าเอิ้นแผ่นดินทองของเฮา เอิ้นว่าสุวรรณภูมิ แต่ว่าเขตแต่ละเขตต่างๆ ก็เอิ้นไปบ่คือกัน มันก็มีชื่อพื้นบ้านมันอยู่เนาะ สกลนคร ภูเพ็ก ถ้ามันเป็นเมืองภู แต่เมืองเพิ่นเอิ้นสาครนครเด้ล่ะบาดนี้ เนี่ย นี่ภูกำพร้า นั่น ไปหั่นเด้บาดนี้ อันนั้น อันยัง ไอ้ทันทกูฏกับภูเขาอันอยู่หั่นแหละ ไอ้สระบุรีนะ จั่งซั้นแล้ว ถ้าสิเว้าเดี๋ยวเถียงกันอีก เนาะ พวกนักวิชาการนี่มาเถียงอีก จั่งซั้น แต่เฮาบ่แม่นวิชาการ เฮาเดาเอา มั่ว มันจั่งแล้ว นั่นแหละ ว่าถ้าอยากได้ หู มันแม่นธรรมดาเด้ อันมโหสถนี่ วิชาศาสตร์การรบ หรือคชสารสร้างศาสตร์ ก็อยู่ในหั่นเบิดเด้ คชสารสร้างศาสตร์ หรือพญาพิชัยสง หรือไอ้ตำราพิชัยสงครามว่าออกจากหั่นเด้ นั่นแหละต้นตำรับมันอยู่ในหั่นเด้อ พากันไปศึกษาเอา เฮาสิมีทั้งคุณธรรม มีทั้งความฉลาดในการรบ ไหวพริบ เอาตัวรอด ควรถอย ควรเข้า ควรออก ควรปรับปรุงแบบใด มีในหั่นเบิด แล้วก็เอาออกมาจากหั่นแหละ แล้วเพิ่นไปแต่งใหม่ซื่อดอก วิชาอันนั้นอันนี้ หรือว่าทหารเอกของ บ่แม่นเอกดอก ก็มันเอกเบิดนั่นแหละ พระเจ้าตากผู้หนึ่ง เพิ่นอายุก็ว่างนั่น นั่นแหละ เพิ่นบ่ทันได้ปลดดอก แต่สิเว้าเรื่องปลด แต่ขอออกไปบวชพุ้นละ ตั้งพุ้นละ ตั้งเมืองพิจิตรพุ้นละ อีกองค์หนึ่งก็ไปตั้งตำราขึ้นมานะ เลยเอิ้นว่าวิชานั้นวิชานี้ไป ก็เลยเอ่ยชื่อเขาเจ้า างเทื่อมันก็ซื้อบ่ตรงกัน เถียงกันอีกเนาะ คิดเอาเองโลด วัดที่หลวงปู่เดิมไปอยู่นั่นแหละ บ่แม่นหลวงพ่อเดิมเด้ พู้นผู้ตั้งวัดให้หลวงพ่อเดิมอยู่พุ้นเด้ นั่นแล้ว นั่นแหละ วัดอิหยังก็ไปหาพากันเบิ่งเอาเอง หลายคนดอก โพธิ์สาวหาญหมู่นี่ คนมีแต่ผู้เสียสละ เพื่อรักษาแผ่นดินประเทศชาติเอาไว้เด้ รู้จักบ่ล่ะ รู้จักบ่ ตะกี้มึงรู้จักโพธิ์สาวหาญบ่ ฮะ มึงรู้จักคนบ่ มันไผ จั่งซั้นแล้ว บ่ว่าหญิง บ่ว่าชาย ล้วนแล้วแต่เสียสละรักษาพื้นแผ่นดินไว้ พวกเฮาสุขสบายนี่ เห็นบ่ บ่มีหม่องใดสิประเสริฐ บ่มีหม่องใดสิอยู่สุขสบายเท่าประเทศไทยดอก อย่าไปอันยกย่องแต่ต่างประเทศหลาย เนาะ หาแต่ว่าล้าสมงสมัยซั่น โอ้ย แผ่นดินก็บ่ค่อยไหว แม่นบ่ซั่น มันปลอดภัยแล้วเด้นี่ บ่ซั่นเพิ่นเอิ้นสุวรรณภูมิบ่ แผ่นดินธรรม แผ่นดินทองเด้นี่ เจ้าเอิ้นรวม นั่นแหละ เลยเอิ้นว่าจั่งซั้น ให้กำลังใจหมู่ทหารนำเด้อ ว่าเฮาเนี่ยมีอาญาแผ่นดิน หมายถึงตราอาญาแผ่นดิน ป้องกันบาป ต่าง แล้วอีกอย่างหนึ่งคือ เรื่องส่วนตัวไว้ทีหลัง เวลาเฮาเข้าสู่การป้องกันประเทศ แม่นบ่ นั่นคือปรมัตถทาน เป็นการทานชีวิตเพื่อรักษาให้ผู้อื่นอยู่โดยสุขสบาย จื่อไว้โลดว่านั่นเป็นปรมัตถทาน ก็เคยเว้าไปเทื่อนึงแล้วล่ะ ทานชีวิตนั่นเป็นการให้ทานสูงสุดคือการทานชีวิต นั่นแหละ จั่งซั้นบ่ต้องห่วง สุว่าถ้าเฮาไปขี้ขลาดตาขาว คาคิดฮอดตั้งแต่อันนั้นนี่แล้ว บ่ทุ่มเทชีวิตใส่เนาะ ขี้ขลาดตาขาว บ่ทุ่มเทชีวิตใส่เพื่อรักษาประเทศเอาไว้ ปู่ย่าตายายของเฮาเอง ญาติของเฮาเอง พี่น้องของเฮาเอง แม่นเฮาสิตาย ในญาติของเฮาเองก็มีความสุขสบายเด้ล่ะ เข้าใจบ่ล่ะ แต่ว่าเนี่ย บ่มีผู้ใดสู้ เอาไปว่าตายเบิดเลย ทั้งญาติ ทั้งอิหยังอีกล่ะ ทั้งญาติพี่น้องตายเบิด แม่นบ่ล่ะ จั่งซั้นแหละ แต่ให้มีความภูมิใจอยู่อย่างหนึ่ง คือมันเป็นปรมัตถทานแห่งชีวิต จั่งซั้น เรื่องส่วนตัวไว้ภายหลัง จั่งซั้นแหละ มันมีในหั้นแหละ อานิสงส์โดยธรรมมันก็มีอยู่แล้ว คือสมัยอันพระมโหสถกับพระโมคคัลลาเด้ซั่น โอ้ย ทั้งเจ็บปวด ทั้งเสียสละตัวเองธรรมดาว่ะ แต่ว่าผลสุดท้ายมาแล้วก็เป็นยอดแห่งผู้มีฤทธิ์มีเดชอยู่เด้ล่ะ นั่นแหละ อย่าลืมว่าประเทศไทยสร้างมาโดยธรรม และพระเจ้าตากประกาศ ก่อนที่สิรบให้เกิดเป็นไทยได้นี่ เพิ่นถวายชีวิตของเพิ่นเอง ว่าถ้ารักษาประเทศชาติอันนี้ แผ่นดินอันนี้ อุทิศตนนี้นี่ เพื่อรักษาแผ่นดินนี้ไว้ เพื่อบูชาคุณแห่งพระพุทธศาสนาเด้ เนี่ย จั่งซั้น พุทธเจ้าก็ทำนายไว้แล้วล่ะว่า ก็สิเว้าเรื่องการทำนายมาก่อน พญาลิ้นดำจั่งซั้นจั่งซี้ เพิ่นบอกไว้เบิดแล้ว ไปหาอ่านเอา มีอยู่ แต่หนังสือเฮาเสียแล้ว หายตัวนี้แล้ว เพิ่นบอกไว้เบิดแล้วล่ะ อิหยังก็ดี ก็สิว่าเพิ่นตายโดยการไปตีถืกท่อนจันทน์ บ่แม่นเด้อ มันไปบวช แล้วก็ไปป่วยตายเอาเองดอก บ่มีผู้ใดฆ่าดอก แม้แต่สมเด็จพระนเรศวรมหาราชคือกัน เพิ่นก็หนีไปตายไปป่วยเอาเองในป่า พุ้น พุทธบาท 400 ไข้ป่า พอดีกับน้อมใส่รอยพระบาทปุ๊บก็จั่งตาย บ่ได้เห็นว่าจะเป็นนรกเด้ล่ะ ฆ่าก็เลยเนาะ ไปสวรรค์อยู่เด้ล่ะ แล้วจั่งซั้นแล้ว พระเจ้าตากก็เหมือนกัน บ่เห็นว่าสิตกนรกเด้ล่ะ ฆ่าคนหลายกะด้อเนาะ แต่ว่าฆ่าเพื่อผู้อื่นเด้ นั่นแหละ เพื่อสิรวบรวมแผ่นดินนี้ไว้เป็นพุทธบูชา เพราะฉะนั้นพระพุทธเจ้าจะใส่ชื่อไว้บ่ ในสมัยกาลครั้งนั้น นั้น เพิ่นเว้าไว้เบิดแล้วละ พญาลิ้นดำ พญาลิ้นหยัง เพิ่นว่าไว้ดอก ลืมละ ชื่อนั่น เดี๋ยวสิบ่ตรงปกอีก มันสิเถียงกัน เนาะ แท็กซี่ เรียกว่าทุกคนนั่นแหละ ได้อยู่สุขสบายนี่ ก็เลยอยากให้ทุกคนเข้าใจว่าทหารนี่คือหัวใจของชาติ หัวใจของประชาชน ทหารคือหัวใจของแผ่นดินเด้ นั่นแหละ มีหยังเขาก็ซ่อยเหลือกันอยู่แล้ว ทุกเหตุการณ์สงบได้เพราะทหารเด้ แม่นบ่ล่ะ นักการเมืองสู้กันตีกันเนาะ ทหารเฮ็ดรัฐประหาร เซาเด้ แม่นบ่ล่ะ นั่นแล้ว ห้ามบ่อยู่หลาย พระเจ้าแผ่นดินลงมาบอก หยุด ก็ได้หยุดเด้ เพราะว่าทหารคือเลือดเนื้อของเพิ่นแหม จั่งซั้นแหล้ว นั่นแหละ ไปศึกษาพระมโหสถเด้อ มโหสถบัณฑิต นั่นแหละ พวกนั้นแหละ ไปศึกษาเอา หลายอย่างสิเป็นเครื่องหนุนสติและปัญญาเฮาเอง แล้วก็หนุนบารมีเฮาพร้อม มีความชาญฉลาด เทคนิค เทคนิคอิหยังต่างๆ อยู่ในหั้นเบิด ตำราพิชัยสงครามก็ดึงออกมาจากหั้นแหละ ถอดออกมาจากหั้นแหละ นั่นแหละ สำหรับผู้มีหน้าที่รักษาประเทศ ถ้าเฮาบ่มีประเทศชาติอยู่ พระมหากษัตริย์ก็อยู่บ่ได้ เข้าใจบ่ ประเทศชาติ แล้วหัวใจของประเทศชาติก็คือทหาร เข้าใจบ่ล่ะ แต่ถ้าเฮาบ่มีทหาร เฮาบ่มีแผ่นดินอยู่ พระมหากษัตริย์ก็อยู่บ่ได้เหมือนกัน และพุทธศาสนาก็อยู่บ่ได้เหมือนกัน เพราะฉะนั้นเรียกว่าชาติ พุทธศาสนา พระมหากษัตริย์ บ่ จั่งซั้นตั๊ว พวกเฮาสิเอาแผ่นดินไสมาบำเพ็ญกัน แม่นบ่ล่ะ นักการเมืองปั่นป่วน ภิกษุสามเณรในการรักษาสมณะและคำสอนต่างๆ ของพระพุทธเจ้า ปั่นป่วนไปนำเด้ เนาะ ถ้าเฮาบ่มีประเทศชาติสิอยู่ พุทธศาสนาสิอยู่ได้บ่ นั่นแหละ ก็เรียกว่า ประเทศชาติก็เกิดขึ้นมาได้เพราะพุทธศาสนา ประเทศชาติเกิดขึ้นมาได้ก็เพราะว่าทหารนั่นแหละ ทหารกับพุทธศาสนาร่วมเป็นหนึ่งกันได้ เพราะไปอาศัยคำสอนพุทธเจ้านั่นแหละ มา เพิ่นบ่สอนตรงๆ ดอก ก็มีสติปัญญาคิดเอาเองนั่นแหละเว้ย เมื่อครั้งเราเสวยชาติเป็นโพธิสัตว์ ก็สมัยกาลครั้งนั้น อย่าว่าแต่ปัญญายิ่งยวดในสมัยนี้เลยเนี่ย มันยังบอก ก็ครั้งหนึ่งที่เราตถาคตเสวยชาติเป็นมโหสถเนี่ย มันก็เว้าเรื่องราวไป ก็ไปดึงเอาตั๊ว เพิ่นบ่สอนตรงๆ เด้ล่ะ ตอนสอนพระเจ้าพระเสนเพิ่นก็สอนอยู่ ทำเท่าที่จำเป็น ถ้าจำเป็นต้องทำ แล้วก็กับอาชาติศัตรูมันนี่ มันก็สอนอยู่ เพิ่นบ่ได้สอนให้ฆ่าดอก ไปคิดเอาเองนั่นเว้ยเนาะ มีแต่เฮาล่ะฆ่าแม่งโลดเด้ เดี๋ยวเขาก็ว่าให้แนวนั้นแนวนี้ล่ะ ว่าก็ซ่างแม่งเด้เนาะ คิดเอาเองเลย อันนี้คือที่มาว่าประเทศของเฮาเกิดขึ้นมาได้ก็เพราะอาศัยปัญญาทางพุทธศาสนา คำว่าพระมหากษัตริย์ก็เกิดมาจากคนทั่วไปละเสียก่อน จากว่ารวบรวมคน อาศัยคุณธรรมจากพุทธศาสนามาเป็นเครื่องนำ แล้วก็เพิ่นก็ยอมสละตัวเอง เห็นบ่นี่ พลีชีพ ยอมสละตัวเองเป็นปรมัตถทานอยู่แล้ว แล้วก็สละตัวเองเพื่อรักษาประชาชน เพื่อรักษาคนนะ เพื่อเกิดความสมัครสมานสามัคคีกัน จนก่อตั้งเป็นประเทศชาติ เป็นเอกราชขึ้นมาได้ บัดหมู่เราประชาชนทั้งหลายยกเพิ่นเองเด้ เพิ่นบ่ได้ตั้งตนเองเด้อ ยกเพิ่น ประชาชนยกเพิ่นเองเด้ ที่จริงเพิ่นก็บ่ได้อยากเป็น แต่ว่าเขายกขึ้นแล้วก็จำเป็นต้องเป็น คือต้องมีผู้นำ เหมือนกับประชาชนเฮาก็อาศัยพระมหากษัตริย์เฮานี่แหละ พระมหากษัตริย์กับทหารก็เป็นอันเดียวกันเด้บาดนี้ เข้าใจบ่ล่ะ บ่ซั่นสิว่าทหารของพระราชาบ่ เพราะว่าคำว่าพระราชานี่มาจากคำว่ากษัตริย์ กษัตริย์มาจากนักรบ ลูกหลานสืบเชื้อสายเพิ่นเด้นั่นน่ะ ความเป็นมานั่นน่ะ และวิชาประวัติศาสตร์มันถูกถอดออก โคตรพ่อโคตรแม่มันถอดออกแล้ว อันพวกสันดานหมานั่น เข้าใจบ่ล่ะ บักห่าเด้ มันจะออกซื่อมันว่าฮู้อยู่ดอก วิชาประวัติศาสตร์ชาติไทยก็บ่เอาเข้ามาเรียน วิชาคุณธรรมศีลธรรมก็ หน้าที่พลเมืองก็บ่เอาเข้ามาเรียน มันเอาวิชาปีศาจทางใดมาเรียนน่ะเนาะ ว่าเป็นคนที่เป็นพ่อเป็นแม่ยุคนี้ อายุ 20 กว่าปี 30 ปี บ่จักหยังเด้นั่นน่ะ ตัวพ่อตัวแม่ก็บ่ฮู้จักคุณธรรม บ่จักศีลธรรมแล้ว โตลูกมันทั้งไปกันใหญ่ตัวเนาะ จั่งซั้นแล้ว แต่ว่านำวิชานี้ขึ้นมา สิเอาหยังมาปกครองประเทศ เพราะว่าการสิปกครองก็ต้องปกครองด้วยหัวใจ ปกครองด้วยความเข้าใจเด้ ด้วยสติ ด้วยปัญญาเด้ บ่แม่นเอาวัตถุมาปกครองกัน เห็นบ่ วัตถุปกครองกัน ยิงม่วนเบิดล่ะ คือเฮาเห็นต่างประเทศเขายิงกันน่ะ มึงเจริญไปโลด แต่จิตใจบ่เจริญโดยธรรม บ่มีเมตตากรุณามุทิตาอุเบกขาแล้ว เจริญคราวเดียว เห็นบ่ สร้างจรวดนิวเคลียร์มายิงกันอยู่หั่น จั่งซั้นแหละ โลกเจริญสูงสุดคือเจริญด้วยเมตตา คือสงสารผู้อื่น รักผู้อื่นเสมอตน รักตนเสมอผู้อื่น กรุณาช่วยเหลือแบ่งปันซึ่งกันและกัน มุทิตาไม่อิจฉาริษยาซึ่งกันและกัน ยินดีร่วมกันเวลาผู้อื่นได้ดี ทำดี เนี่ย อุเบกขาวางจิตเป็นกลางในบางอย่าง บ่เป็นกลางในบางอย่างเหมือนกัน อันใดบ่ถูกต้องเฮาก็บ่วางแล้ว เหมือนกันล่ะ กับว่าปล่อยวางกับปล่อยปละละเลยก็คนละอย่างกัน โลกเจริญสูงสุดก็ต้องเจริญด้วยเมตตาพรหมวิหารสี่นี่เอง เห็นบ่ จั่งซั้นแหละ ถ้าสิปกครองได้ดีที่สุดก็ต้องปกครองโดยคุณธรรม ศีลธรรมตั๊ว มันบ่ได้สอนเขายากเด้ล่ะ สมัยเฮา เอา พวกอัน 50 ขึ้นนี่ เอา ไล่เอาเจ้าของเองนี่แหละ พระสงฆ์องค์เณรย่างไปตามถนนหนทาง เฮานั่งลงพนมมือเด้ แม่นบ่ล่ะ สมัยนี้มันสิมีแม่งหยังขี่มอไซค์ตำซ้ำ บีบแตรรถไล่เฮาไปเป็นบาด เอา พระเฮายาวๆ 50 องค์นี่ ติ๊กกิ๊ก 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 โอ้ย สิฟ้าวไปตายหาแม่งทางใด แถมซ้ำมาโพสต์อีกว่าเสียเวลาอย่างนู่นอย่างนี่เนาะ บักใดอีใดก็คือโพสต์เนาะ จำชื่อนามสกุลมันไว้เด้อ อย่ารับมันเข้าไปทำงานเด้อ คนบ่มีน้ำใจเนาะ คนบ่เคยเสียสละให้ผู้อื่น บ่มีประโยชน์ จักว่าล่ะ บ่มีค่าส่ำยุงดอก อีหลีนั่นแหล้ว เฮาเทศน์ประจำอยู่เด้ เรื่องว่าคนที่มีค่าสูงสุด คนมีค่าคือคนที่เสียสละเพื่อผู้อื่นได้เด้ นอกนั้นบ่มีค่า รวยปานใดก็ซ่าง รวยแต่พวกคนรวยๆ พวกว่าเข้าใจว่าตัวเองฉลาดนะ โกงเก่งคักเนาะ โคตรโกงเลยล่ะพวกนั้น มันบ่ได้มีค่าจักเม็ดเด่นนะ นั่นแหล้ว มันบ่ส่ำยุงดอก ตบมันโลด ตบคือยุงนี่นะ นั่นแหล้ว จั่งซั้นแหล้ว เบิ่งดูเขาว่าเฮาไปบิณฑบาต เฮ็ดให้รถติด เบิ่งดู มึงไปสร้างประโยชน์หาแม่มึงหยังเนาะ ด่ากูมาอีกบัดนี้ มึงใจกูฮู้เด้อ กูสิตีนฟาดปากมึง นั่นแหล้ว พวกนี้เขาสิฮู้อยู่ดอกมั้ง นำสืบเข้าไปโลด คนจั่งซั้น แล้วชื่อนามสกุลมัน ลูกหลานมันก็จะเอาไปว่า มันสอนให้ลูกหลานมันเห็นแก่ตัวเนาะ บอกตามหน่วยงานต่างๆ ว่าอย่ารับเด้อคนนั่นนี่ ไปทางใดเห็นแก่ตัว จักว่าล่ะ จั่งซั้นแล้ว ก็คือนี่แหละ วิชาพุทธศาสนาก็หายออกจากหลักสูตรการเรียนแล้ว หยังอีกล่ะ วิชาหน้าที่พลเมืองจั่งซี้ก็หายออกไปแล้ว ประวัติศาสตร์ก็หายออกไปแล้วนี่แหม มันสิฮู้บ่ว่าความเป็นมาในประวัติศาสตร์ชาติไทยเป็นมาจั่งใดเนาะ เอาวิชาปีศาจแม่งทั้งใดมาสอนกัน บ่ให้ฮู้จักบุญคุณพ่อแม่พะนะ โคตรพ่อโคตรแม่เอ้ย มันสิสอนแนวนั้นเนาะ จั่งซั้นแล้ว ตามความเป็นจริงโดยธรรมเด้บัดนี้ มันสิสอนแนวนั้นก็ซ่าง ความจริงคนก็มีความเคารพและคิดถึงพ่อแม่คือเก่าเด้ นี่คือความจริง นี่เป็นธรรมอันนี้ บ่ได้เกี่ยวกับวิชา ปล่อยว่าพ่อแม่มันตายมันก็ไห้นำอยู่เด้ล่ะ เนาะ ลูกมันตายก็ยังไห้นำแหม นั่นแหละ จั่งซั้นแล้ว นี่คือความจริง นี่คือธรรม ธรรมแปลว่าความจริง และถ้าจะพัฒนาประเทศ ให้พัฒนาจิตใจคน พัฒนาทางความคิดซะก่อน ว่าให้เกิดความเชื่อมั่นในเรื่องของกรรม ถ้าบ่มีหิริโอตตัปปะ เกรงกลัวในบาป แม่นบ่ล่ะ บ่มีความเกรงกลัวในบาป บ่ย้านบาป บ่ย้านผลของการกระทำแห่งบาป กรรมทั้งหลายที่เจ้าของเอาเฮ็ดไว้ แน่ มันสิมีอยู่บ่ มันบ่มีความละอาย บ่มีความเกรงกลัว มันก็เฮ็ดไปทั่วทีปตั๊วเนาะ อันนี้ก็เอาวิชาพุทธศาสนาเข้ามาแล้ว เฮาก็เรียนตั้งแต่เป็นประถมพุ้นเด้ล่ะ เนาะ พู้นพระพุทธเจ้าเกิดเป็นลูกใคร นางสิริมหามายา พระเจ้าสุทโธทนะ ที่กรุงกบิลพัสดุ์เนี่ย เฮาเรียนมาตั้งเฮาประถมพุ้นเด้ ซุมื้อนี้บ่เรียนเลยเนาะ บ่มีแล้วเดี๋ยวนี้ จั่งซั้นแล้ว มันถอดออกหาโคตรพ่อโคตรแม่มันหยัง ถอดออกไปเผาโคตรมันบ่เนาะ บักใดก็ซ่าง อีใดก็ซ่างเด้ กูบ่ได้เงิดเด้ ภาษาคนบ่มีประโยชน์ แต่ว่าย้านตั๊ว อยู่ก็อยู่ไปตายนั่นแหละเนาะ แม่นว่าซั่น อยู่แท็กซี่มึงสิเอาจักล้านปีพุ้นบ่ อยู่โลด งาบๆ งาบๆ ให้เขาแทงเอาอิหยังลงไปในคอ หลอดคอมึง ไปอาหารเนี่ยหั่น นอนงาบๆ งาบๆ พุ้น มึงจะเอาอยู่บ่วะ ซั่นตั๊ว นั่นแหละ หน้าที่พลเมืองจังซี้ ก็บ่ฮู้จักว่าสิเฮ็ดหยัง ผู้ใดเฮ็ดหยังถืกใจด่ากันโลดนี่ มันบ่มีความละอายและเกรงกลัวต่อบาป บ่มีความเคารพจำเกรงในผู้ใหญ่ เห็นบ่นี่ แม่นว่าซั่น บ่ถืกใจก็ว่าเอา ว่าเอาโลด บ่รู้จักความเป็นมา บ่มีความกตัญญู เบิ่งเอาง่ายๆ โลดนะ ซุมื้อนี้กินยาบ้าฆ่าพ่อฆ่าแม่อยู่นั่นน่ะ แม่นบ่ซั่น บ่ได้ไปเบิ่งไกลก็ได้เด้ล่ะ คนบ่มีคุณธรรมศีลธรรม นำของบ้าๆ น่ะมาขาย เพราะความเห็นแก่ตัวแม่นบ่ ก็จั่งซั่นตั๊วบัดนี้ พวกบ่จักที่จักแดนหยังก็ไปกิน เพราะว่ามันบ่มีคุณธรรมศีลธรรม มันบ่ได้เรียนมา บ่เกรงกลัวต่อบาป บ่ละอายต่อบาป มันก็ฆ่าพ่อฆ่าแม่มันซ้ำมัน จั่งซั่นตั๊ว ขอเงิน 20 บาทบ่ได้ มันเอามีดฟันหัว ตายซ้ำก็มี ยายเฒ่าๆ 70-80 ปีจั่งซี้ ว่าบ่มี บ่มี มันก็ฆ่าตายซ้ำ ฆ่าเอาเงิน ด้ำ 100 200 นี่นะ 20 บาทนี่แหม ก็มีเด้ล่ะเนาะ ก็นั่นแล้ว สิเอาหยังไปอบรม ถ้าบ่ปลูกฝังความกตัญญู ปลูกฝังความให้เคารพในคุณบิดามารดาปู่ย่าตายายมาก่อน สิบ่ปลูกฝังแนวนี้ สิเอาหยังไปปลูกฝัง ก็แทรกซ้อนเข้าไป วิชาพุทธศาสนาเข้าไป การกระทำแบบนี้ การคิดแบบนี้ เป็นบาปแบบนี้แน่ จั่งซั่นแล้ว บ่มีแนวจั่งซี้มาสอนกัน สิเอาหยังมาพัฒนา เห็นบ่ ประเทศที่เฮาว่าเจริญ เจริญนั่นน่ะ ผู้ใดก็ยกย่องแต่อเมริกาเนาะ เห็นบ่ งอกๆ แงกๆ อยู่ พวกซอมบี้ พวกหัวระเบิด พวกผีดิบ จั่งซั่นแหล้ว นั่นแหล้ว มันจั่งซั่นก็ บ่ได้หาเที่ยวละล้านแต่ผู้อื่นนั่นบ่ แม่นบ่ล่ะ ยั่วขายแต่อาวุธให้ผู้นั้นผู้นี้ เขาไปสู้กัน นั่นแหละ ที่พุทธเจ้าเพิ่นว่า คนที่ไปอบายภูมิเท่ากับขนโคเนี่ย แม่นเด้ แต่เฮาจะเถียงเพิ่นพร้อม ขนโคล้านตัวพระเจ้าข้า แต่เขาโคสองเขาเท่านั้น นี่คือคนไปสวรรค์ เฮาจะเถียงอยู่อันนี้ ยุคพระองค์อยู่ คนอาจสิน้อยก็ได้เนาะ เพิ่นเลยว่าจั่งซั่น แต่ว่ายุคเฮาอยู่คนมันหลาย เฮาก็เลยต้องเถียงเพิ่นแหน่ แล้วคิดว่าเขาสิไปสวรรค์พรหมโลกหรือนิพพานอยู่บ่ พวกเขาบ่ได้มีคำสอนในมรรคมีองค์แปดแหม แม่นบ่ซั่น พวกเขาบ่ได้มีคำสอนคำว่าสัมมาทิฏฐิ ความเห็นตามความเป็นจริง กระทำกรรมสิ่งใดย่อมได้รับผลเช่นนั้น ความเห็นตามความเป็นจริง เขาบ่ได้เห็นว่าซั่น เขาเห็นว่าพระเจ้าเป็นผู้ดลบันดาล แม่นบ่ล่ะ เนี่ย คือรอคอยความหวังจากผู้อื่น เจ้าของเฮ็ดเองงอกๆ อยู่ก็ส่ำนั้นก็บ่มีปัญญาเนาะ เวลาติดคุกก็บ่ให้พระเจ้าไปติดซั่น แต่ว่ามันไถ่กรรมไถ่บาปได้เนาะ แม่นบ่ซั่น อันแล้ว นั่นแหละจั่งว่าธรรมะตามความเป็นจริงแล้ว ถ้าเว้าโดยอัตลักษณะ ถ้าว่าพุทธศาสนาตอนนั้นสอนให้คนบ่มาเกิดได้ ตอนนั้นเกิดเบิด บัดนี้ถ้าเว้าโดยคนในพุทธก็คือกัน แต่มีความหวังว่ามีสิ่งศักดิ์สิทธิ์ดลบันดาล มีพระอินทร์พระพรหมดลบันดาล ผีพญานาคดลบันดาล ก็บ่ต่างกันจากเขาดอก อันเดียวกันเบิด เว้าสละสลวยว่า ภาษาโลกนิยมเขาเอิ้นว่าพวกประเภทเทวนิยม เข้าใจบ่ล่ะ เขาเอิ้นพวกปัญญาอ่อนเบิดล่ะ เห็นบ่ล่ะ นั่นแหละ ถ้าวิชาพุทธศาสนาสูญหายออกไปแล้วก็ ประเทศเฮาก็เลวร้ายกว่าเก่า แต่เดี๋ยวนี้มันก็เลวร้ายพอแฮงแล้วแหมเนาะ แล้วลูกก็ฆ่าพ่อฆ่าแม่ ฆ่าปู่ย่าตายาย จักแม่นผู้ใดก็ไปฆ่าเขาโลด เพื่อสิเอาแค่เงิน 100 200 ก็เฮ็ดเด้ เป็นตาเงิดบ่ล่ะ สลดใจนะ ถ้าสิพัฒนาประเทศชาติก็ต้องพัฒนาทางการศึกษาตั๊ว การศึกษาก็ต้องอาศัยความเชื่อความเห็น แม่นบ่ล่ะ ก็จั่งซั้นแหละ ถ้าบ่อาศัยสิ่งทั้งหลายเหล่านี้ มันสิเอาหยังมาพัฒนา นำคืนมาเถอะแหม วิชาศิลป์ต่างๆ วิชาศีลธรรม คุณธรรม วิชาหน้าที่พลเมือง วิชาพุทธศาสนา วิชาประวัติศาสตร์ชาติไทยนี่ เห็นบ่ล่ะ เขาบ่ได้เห็นคุณค่าของมหากษัตริย์ แม่นบ่ เขาบ่ฮู้เด้ว่าพระมหากษัตริย์มีความเป็นมาจั่งใด พระมหากษัตริย์นี่เป็นผู้เสียสละเอาตัวเอง ออกหน้าเด้การรบตะกี้ เดี๋ยวนี้เพิ่นก็เสียสละ เพิ่นก็รบกับความยากจน เพิ่นก็รบกับความอยากบ่ให้คนเป็นโรคเป็นภัย บ่อยากให้ผู้ใดอดอยาก นั่นแหละทศพิธราชธรรม เมื่อประชาชนเหล่าใดหมู่ใดขาดสิ่งใด เพิ่นก็สำรวจเบิ่งแล้ว เขาบ่มีไร่บ่มีนา ก็ประทานที่ดินที่ดอนให้ ที่พ่อแม่ปู่ย่าตายายเพิ่นรักษาไว้นั่นแหละ เพิ่นสู้ซนมาด้วยเลือดด้วยเนื้อเพิ่นเอง แม่นบ่ล่ะ ประทานที่ดินให้ บ่มีพืชพันธุ์นั่นนี่ เพิ่นก็ประทานอันนั้นให้ ทุนการศึกษา โอ้ย หลายอย่าง เพราะฉะนั้นเอิ้นทศพิธ ทศแปลว่า 10 ราชะว่า ราชะคือพระราชา ความจริง 10 ประการที่พระราชาพึงกระทำ เรียกว่าทศพิธราชธรรม จั่งซั้นตั๊ว คือให้ประชาชนทุกหมู่เหล่าอยู่ดีมีสุข บ่ให้อึดบ่ให้อดอยาก เพิ่นก็รบตอนนี้ รบกับไผ รบกับความทุกข์ยากลำบากของประชาชนเฮานี้ ประชาชนก็คือเลือดเนื้อเพิ่นนั่นแหละ นั่นแหละ แต่ว่าเด็กน้อยซุมื้อนี้มันบ่ได้จักหยัง เพราะว่ามันขาดวิชาศีลธรรม มีตั้งแต่คัมภีร์ปีศาจ เอาออกมาสอน สอนให้บ่เคารพพ่อแม่ สอนบ่ให้เคารพผู้มีบุญคุณ เฮ็ดหยังก็มีแต่สิแบมือขอจากพระเจ้า พระเจ้าโคตรแม่มันสิมาทางใด มันสิมีมาทางใดเดี๋ยวนี้เนาะ เจ้าของก็บ่มีแผ่นดินสิอยู่แล้ว คือบ่ให้มันเสกขึ้นให้ใหม่ แม่นบ่ล่ะ ซั่นตั๊ว สอนให้ ถ้ามันมีอีหลีมันเฮ็ดให้เกิดสงครามเป็นหยังวะ เนาะ ซั่นตั๊ว คือบ่ดลบันดาลให้มันเซาเกิดสงครามนะ บททดสอบเข้าไปล่ะ ทดสอบแม่มันบ่ ซั่นตั๊ว นั่นแหละ พุทธศาสนานี่ สอนให้ทุกคนมีน้ำใจ มีเมตตา เข้าถึงต้นมันโลด คือว่าเฮานั่นก็ปรารถนาความสุขเสมอภาคกันเบิดนั่นแหละ ถ้าเข้าถึงจิตใจของแต่ละคนทั้งเบิด ความจริงของทุกคน บ่ว่าศาสนาใดเด้ ตามธรรมะ ตามความจริงนี่ ทุกคนปรารถนาความสุข บ่ต้องการผู้ใดมาเบียดเบียนรังแกทำร้ายตนเอง เวลาตกทุกข์ได้ยาก ทุกคนก็ต้องการให้คนมาซ่อยเหลือเหมือนกัน เรียกว่ากรุณา เวลาเฮ็ดนั่นได้นี่มานี่ ทุกคนก็อยากให้ผู้อื่นมายินดีกับตนเหมือนกัน ฉะนั้นตนก็อย่าไปอิจฉาไผตั๊ว นี่แหละเมตตากรุณามุทิตา เมื่อถึงเวลาอันจำเป็นสูงสุด บุตรภรรยาสามีลูกหลานเหลนหล่อน หรือผู้ที่เคารพนับถือตาย ก็ต้องวางจิตเป็นกลาง คือยอมรับมันกับธรรมชาติที่มันเป็นตั๊ว นี่ต่างหากความเจริญสูงสุด นี่ต่างหาก และภายในจิตใจของทุกคนมีเมตตาเหมือนกันเด้ บัดนี้บ่ได้เว้าว่าเรื่องศาสนาก็ได้ แม้แต่สัตว์ยังมีเมตตา เห็นบ่ อันช้างเคยซ่อยคนมีบ่ ก็มี เห็นบ่ แมวซ่อยคนเวลาหมากัดจั่งซี้ก็มีบ่ มี แมวซ่อยบ่ให้หมากัดคนก็ยังมีเนาะ หลายอย่างแต่ละเหตุกลุ่มเหตุการณ์นั่นล่ะ คนแท้ๆ มันเป็นหยังล่ะนี่เนาะ เว้ากันรู้เรื่องแท้ๆ แม่นคนละภาษา นั่นแหละ แต่ว่าถ้าวิชาพุทธศาสนาบ่กลับคืนมาก็จั่งซี้แหละ ได้นำปราบปรามกันเอาไปอบรม เอาหยังมาอบรม ผู้อบรมก็บ่มีคุณธรรมศีลธรรมแหม แม่นบ่ สิเอาหยังมาสอนเขา เห็นบ่นี่ มึงเฮ็ดมา เขาก็จับมึงติดคุก บ่ได้เว้าเรื่องบาปเรื่องบุญเนาะ บ่ได้เว้าเรื่องหิริโอตตัปปะ บ่ได้เว้าเรื่องความเกรงกลัวต่อบาป แล้วก็ย้านการรับกรรมผลของบาปต่างๆ จั่งซี้แล้ว โรงเรียนซุมื้อเลยเกิดกลายเป็นการแข่งขันไปแล้วเนาะ แข่งขันก็ต้องมีความแพ้ความชนะ เมื่อมีความแพ้ก็ก่อเวรก่อกรรมอาฆาตกัน เมื่อมีความชนะก็เย่อหยิ่งจองหอง จั่งซั้นตั๊ว ตะกี้ว่ากีฬายังว่ากีฬาสามัคคีเนาะ เดี๋ยวนี้บ่สามัคคีเด้ เอาเป็นเอาตาย ขนาดระดับโรงเรียนเลยนี่ ภายในประเทศเจ้าของแท้ๆ นี่เนาะ ยังเอากันเอาเป็นเอาตาย ตีกันฆ่ากัน โอ้ย กีฬาเป็นยาวิเศษ ถ้าให้ มันบ่แม่นติ มันเอายาบ้าให้ติ ซุมื้อนี้เนาะ แต่ว่าจั่งซี้ นี่แหล้ว ก่อนมันสิหมุนไปกว่านี้ พากันนำเอาคืนมาซะ วิชาประวัติศาสตร์ชาติไทย พุ้นไล่มา แต่สมเด็จพระนเรศวร พระเจ้าตาก มีความเป็นมาใด แล้วก็วิชาพุทธศาสนาก็นำมาซะ หน้าที่พลเมืองต่างๆ ควรทดแทนบุญคุณมารดาบิดาจั่งใด จั่งซี้นะ ก็นำมาตั๊ว สิเอาหยังไปพัฒนาประเทศ ถ้าบ่พัฒนาจิตใจก่อน จั่งซั้นตั๊ว นั่นแหละ ซ้ำบ่ทันได้มีศึก ยามศึกเรารบ ยามสงบเราพัฒนา ก็คือภาวนานี่แหละ ภาวนาก็คือพัฒนาจิตใจนั่นแหละ จักบ่ล่ะ นั่นแหล้ว บ่มีผู้ใดอยากรบเด้ ความจริงมัน ถามเบิ่งจิตใจของ บ่ว่าสิเป็นทหาร บ่ว่าสิเป็นคนธรรมดาคือพวกเฮานี่ บ่มีไผอยากรบเนาะ เป็นหยังคือบ่พากันเฮ็ดแหล่งทำมาหากิน ประสาหากินส่ำตายหนึ่งเนาะ ที่พระเจ้าเว้าไว้น่ะ อาหารเป็นที่หนึ่งของโลกเนาะ อาหารนี่ อาหาร ที่อยู่อาศัย เครื่องนุ่งห่ม ยารักษาโรค แน่ นี่หนึ่งเด้ ความจำเป็นนะ คือบ่พัฒนาเขตพื้นที่นั่นๆ ปลูกนั่นกิน ปลูกนี่กิน นาเฮาก็ว่าไปตั๊ว อันนี้มีแต่สิสร้างอาวุธขายให้กัน สร้างอาวุธฆ่ากัน จั่งซั้นตั๊ว นั่นแหละ ธรรมะก็ต้องให้มันมีแทรกซ้อนเข้าไปนำตั๊ว ว่าคนที่ได้รับมูลมรดกจากพ่อแม่ ถ้าบ่มีคุณธรรมศีลธรรมก็บ่อาจสามารถรักษาทรัพย์สมบัติที่ได้มาได้ ว่าซั่น คนที่ได้ยศถาบรรดาศักดิ์และตำแหน่งทั้งหลาย ถ้าบ่มีคุณธรรมก็บ่อาจรักษาตำแหน่งคุณธรรมแห่งตนเอง รักษาตำแหน่งและยศถาบรรดาศักดิ์แห่งตนเองได้เด้ เข้าใจบ่ล่ะ จั่งซั้นแหละ คนที่สิเคารพนับถือกัน คิดถึงกัน ด้วยความจริงใจจริงๆ ก็คือคนที่ช่วยเหลือผู้อื่น โดยไม่หวังสิ่งใดตอบแทน ด้วยความจริงใจ เป็นห่วงเป็นใยกัน แต่ว่าบ่มีผลประโยชน์ บ่มีหวังว่าสิได้ผลประโยชน์จากเขาเด้ บุคคลผู้นั้นมันตายไปเขาก็คิดฮอด แม่นบ่ล่ะ แต่บุคคลที่บ่มีน้ำใจจั่งซี้ บ่ทันตายเขาก็อยากให้ตายเด้ แม่นบ่ล่ะ ก็ผู้ใดก็ต้องการความเมตตากรุณามุทิตาคือกันเด้ จั่งซั้นแหล้ว แต่ว่าถ้าบ่มีวิชาพุทธศาสนานี่ จักสิสอนกันว่าจั่งใดเนาะ บ่เข้าใจ สอนแต่สิให้เอาเปรียบ เดี๋ยวนี้มันสอนให้เอาเปรียบ สอนให้ชนะ แม่นบ่ บ่มีความอภัยเลยไปเลย ขนาดโรงเรียนกับโรงเรียนไปแข่งกีฬาสีกันซื่อๆ ก็ตีกัน มาครูก็ผิดกันเพราะครูแหม ครูซุมื้อนี่ก็ครูหีแมวหยังน้อ มันเลยครูต่วยไปอีกแล้ว จักบ่ล่ะครูต่วย เนาะ เขาเรียกว่าควายตู้นะ ก็ครูซุมื้อนี่ก็บ่มีคุณธรรมศีลธรรม สอนนักเรียนก็สอนไป อิหยังหีแมวล่ะ โคตรพ่อโคตรแมวนี่ ซั่นแหล้ว โรงเรียนต่างๆ ก็สิพูดถึงเด้อ โรงเรียนต่างๆ ที่มันมีมาเท่าซุมื้อนี้ ตลอดทั้งมหาลัยอิหยังก็ซ่าง ออกจากวัด ออกจากวัดวาศาสนาพุทธ สมัยตะกี้คนเรียนโรงเรียนวัด ความรู้มาจากไส มาจากวัด วัดมาจากไส มาจากพระพุทธเจ้า แน่ พุ้นต้นมาอีกละ หมายถึงกับพระพุทธเจ้าเด้ เป็นผู้สอนวิชาความรู้ต่างๆ เฮายังได้เรียนโรงเรียนวัดอยู่เด้ แต่ว่าเรียนอันทำตี เรียนโรงเรียนวัด ยามมื้อแลงเขาเจ้าก็สอนนี่ล่ะ หรือวันเสาร์อาทิตย์เขาก็มาเรียนเอาเด้อ จบแต่เป็นเด็กน้อยพุ้นเด้อ ส่ำจะทำตีโทเอก แล้วก็ท่องจำเอาเด้ ซุมื้อนี้ว่าแต่ไปลงชื่อไว้ได้แม่งเบิดนั่นแหละ บ่จักหยัง ได้คือเก่า ถ้าบ่ได้ครูสิโง่ ตั้งแต่กี้แต่ว่าโง่ก็มีว่าเอาไก่แลกออกโรงเรียนเนาะ ซุมื้อนี้เฮาเอาขนมแลกเอาบ่ได้ดอก ตัดสิน เอาขนมแลกเอา จั่งซี้ เอาขนมไปแลกเอาอยู่นี่ ตะกี้เอาไก่แลกออกเนาะ โตก็ตกอยู่จั่งซั้นเด้ 3 ปีก็อยู่เป็นทรโขงอยู่หั่นแหละ เป็นนักเรียนโขงอยู่หั่นแหละ เฮาเกิดทีหลังตั้ง 3 ปีก็ยังไปทันอยู่แหม จั่งซี้ คุณภาพอีหลีตะกี้ เดี๋ยวนี้อิหยังบุ จนว่าแล้วไก่แลกออกเอา หลายๆ อย่างที่คนบ่ทันรู้จัก โรงเรียน จนถึงมหาลัยต่างๆ ออกจากวัดในประเทศไทยนี่เด้อ พูดถึงว่าในประเทศไทยนี่ การสร้างประเทศชาติได้ด้วยความรักสมัครสมานสามัคคี ได้ความรู้จากพุทธศาสนา ออกจากวัด การตั้งโรงเรียนต่างๆ ตะกี้คนเรียนโรงเรียนวัด จบธรรมตรีก็ได้เป็นครู เป็นครูใหญ่ ต่อมามาเป็น ป.3 ต่อมามาเป็น ป.4 ต่อมามาเป็น ป.7 ป.8 ป.7 จั่งมาเหลือ ป.6 เด้อ มีคนบ่รู้จักซ้ำเด้นี่เนาะ นั่นแหล้ว ออกจากวัด ความรู้ต่างๆ ออกจากวัด ตะกี้ภาษาไทยท่านมีเป็นภาษาขอม ขอมนี่เป็นพวกมีความรู้ทางศิลปศาสตร์ต่างๆ ในการปั้น ในเรื่องอักษร แล้วก็เป็นแหล่งความรู้เด้ ขอม บ่แม่นเขมรเด้อ นั่นแหละ อยู่จักแม่งหยัง การเฮ็ดพระธาตุเจดีย์ต่างๆ ในสมัยเก่าพวกขอม สิว่าอย่างหนึ่งว่า พวกช่างสิบหมู่จั่งซี้นะ เป็นแหล่งความรู้จากบ่อน มันยังใหม่อยู่เด้ คำว่าช่างสิบหมู่นี่ยังใหม่อยู่ นั่นแหละ ตะกี้เป็นหยัง คือว่าอักษรขอม อักษรธรรม แม่นบ่ อักษรขอม อักษรธรรม นั่นแหละ มันมาแบบนั้น ถ้าหากสิเว้าเรื่องเนรคุณกัน อย่ามาเนรคุณหลาย พุทธศาสนานี่เป็นแหล่งความรู้ทั้งเบิดในประเทศไทยนี่ เอาเฉพาะประเทศเฮาก็ได้ บาดนี้สิว่าทั่วโลกก็ได้เด้ เอาประเทศอังกฤษก็ปกครองแบบศีลห้าเด้เนาะ บุพพวรรณาสิกขาเด้เขาเอาไป นั่นแหละเขาเรียกเมืองผู้ดี เดี๋ยวนี้เซาดีแล้วล่ะ ก็เหมือนกันนี่แหละกับพวกเฮาเดี๋ยวนี้ก็เลย เริ่มเละๆ เทะๆ ไปนำกันครับ นั่นแหละ เด็กน้อยซุมื้อนี่มันสิเข้าใจบ่บุแล้วเนาะ มันบ่เคยเห็นเอาควายไถนาแหม มันว่าบ่มีดอก แม่นบ่ซั่น เห็นแต่รถไถ ซั่นตั๊ว ซุมื้อนี้ทำฉีดยาเข้าหรือหยัง เอาโดรนล่ะ เนาะ พุ่นบะ อยู่ไปพุ่นล่ะ โอ้ย รู้จักความอดทนมาแม่มันจั่งใด ใส่มันไปซื้อผงชูรสแม่นั่น เอาจักอัน 10 เมตรมันเห็นนี่ ไว้มีแล้วรถดอก โอ้ย มันบ่มีความอดทนหยัง อ้างแต่รถว่าบ่มีรถ มันหยังบัดนี้นี่ เคลียร์อยู่จั่งซี้ เป็นโรคเด้อ บ่ธรรมดาเด้ เป็นโรคติดโทรศัพท์ เอาแต่ใจ ตีพ่อฆ่าแม่เอาโทรศัพท์ดอกซุมื้อนี้ อีหลีแล้ว ติดขนาด นั่นแหล้ว หลายๆ อย่างที่พวกเฮาบ่รู้เด้อ ประเทศไทยนี่เกิดขึ้นได้เพราะพุทธศาสนา และโรงเรียนทุกโรงเรียนที่เกิดขึ้น มีต้นตอออกจากพุทธศาสนา ออกจากวัด จักบ่ล่ะ ออกจากวัดเด้ หลักสูตรเรียนต่างๆ และกฎหมายออกจากพระวินัยของในพุทธศาสนา กฎหมายซุมื้อนี้ใช้อยู่นี่ แต่กี้มันบ่หลายข้อปานนี้ดอก ซุมื้อนี้มัน พวกอันนักค้าเงิน เอิ้นว่านักค้าเงิน นักการเมือง มันสิเฮ็ดแม่งหยังมันเข้ามานี่ ความมันเอาเงินจ้างเข้าเนาะ มันก็มาหาเอาเงินตั๊ว มันก็กอบโกยเอาตั๊วเนาะ อีหลีนี่แหล้ว ยังสิบ่แม่น เอาแม่บักใดอีใดบ่ซื่อเสียง แม่นบ่ซั่น ท้าได้เลย เอาใดอีใดบ่ซื่อเสียงให้กูตายเนี่ย เอาผู้เดียวหน่อยๆ ก็ได้ เอา เนาะ บ่ต้องว่าทั้งเบิด ว่าทั้งเบิดมันก็ซื่อทั้งเบิดตั๊ว เข้ามาเขาก็เข้ามากอบโกยเอาตั๊ว แม่นบ่ซั่น ภาษาก๊อกน้ำซื่อๆ ก๊อกน้ำหีแมงอันละ 80,000 เอาโลด กูซื้ออันละ 12 บาทหนึ่ง ก๊อกน้ำก็ดี โถส้วมจั่งซี้ แหม 120,000 เนาะ เห็นบ่เสาไฟฟ้าที่เขาเฮ็ดโค้งๆ อันมีไฟหลอดติด มึงว่าอันละเท่าใดแท็กซี่ โอ้ย กูว่านั่น 85,000 เด้นั่นน่ะ สูไปส้นเบิ่งแน่ ผู้ใดเอารถไปส้นน่ะ 85,000 เด้นั่นน่ะ เสานี่ เฮาเฮ็ดเอาเองก็ได้ 1,000 กว่าบาท จั่งซั่นตั๊ว นั่นแหละ แม่นหยังซั่น โกงบ่ซั่น พวกบทสรุปที่เฮาพอเห็นได้ พวกปลวก พวกปลวก พวกมดแดง พวกมดแดง มดดำ พวกปลวก พวกสัตว์ อิหยังเป็นยึกยือยึกยานั่นแหละ แม่นเบิดเด้ เวลาเขารบกันสงครามกัน สัตว์เหล่านี้ก็ได้รับความลำบากเรียบร้อยเด้ บ่ว่าแต่คนเด้ เขาตูม พวกเหล่านี้ตายเท่าใดเด้นั่นน่ะ ตายแล้วสิไปสวรรค์อยู่บ่ บ่ ลงนรกคือเก่า คิดพ้อบ่ เวลาเขารบกัน เขาระเบิดใส่กัน หรือแม้กระทั่งเขาซ้อมรบเนาะ ตุ้ม ไฟไหม้ไป มดตายเท่าใด พวกไฮตายเท่าใด มัดเม่นทั้งหลายตายเท่าใด สังเสชะตายเท่าใด หลายคัก ก็พวกเขานั่นแหละ สิได้ไปรับแบบนั้น จั่งซั่นแล้ว แม่นเบิดนั่นแหละ นั่นแหละ เขาบ่ได้เชื่อดอก บ่เชื่อก็ซ่าง สุก็ได้รับคือเก่าล่ะ บ่เชื่อก็ตาม ของเฮาเห็นพอแฮงแล้วเว้ย เท่าใดอสงไขยเราก็มีได้ถาม ป๊าดโธ่ สิว่ามึงสิได้เป็นขี้ไก่กึ่ง มึงจักกับเท่าใดแล้ว เสือกตอบเฮาได้เฉยแหม ติดมานี่ก็ว่าสามอสงไขยแล้วว่าซั่น ป๊าดโธ่ สามอสงไขยมันบ่ได้น้อยเด้ แต่กี้มึงเป็นหยัง ถวายภาษาแต่กี้ว่าเป็นปุโรหิต เป็นนักกฎหมาย ตัดสินคดีโกงว่าซั่น มึงโกงเงินในคลังพร้อมบ่ ก็โกงนั่นแหล้ว นี่เด้มาคิดได้เมื่อสายไปแล้วนี่เด้ บักหนึ่งเป็นหยัง เป็นเสนาบดีมั่ง เป็นอำมาตย์อันนี้นั่น ขี้โกงมั่ง นะ จั่งซั่นแหล้ว ตั้งแต่กี้เขาว่าจั่งซั่น นั่นแหละ เขาบ่เชื่อก็ซ่าง ได้รับคือเก่า ความจริงอย่างหนึ่ง ความเชื่ออย่างหนึ่ง สังเกตเบิ่งโลด อันเวลาเขาซ้อมรบตุ้มๆๆ เคยคิดพ้อว่ามีสัตว์ตายบ่ แต่ละคนอยู่นี่เคยคิดพ้อบ่ เอามัน ไฮนำต้นไม้ พวกไฮคือไฮอยู่นำไก่นั่นแหม เคยเห็นบ่ คือไฮนำไก่ นำฮังไก่ ไข่มันนี่แหม มันเคยไปปงฮังไก่บ่เดี๋ยวนี้ ไฮขึ้นเต็มมืออยู่นั่นน่ะ เนาะ ว่าซั่นตั๊ว ผู้ใดบอกมึงบ่เอาอันใบตะไคร้ไปใส่ และพวกไฮ พวกสัตว์ต่างๆ ที่อยู่ในหั่น มดดำ มดแดง มดหยังก็แล้วแต่ ถูกไฟลวกตาย นั่นแหละคือเศษกรรมที่เขาได้รับ พวกขี้โกงทั้งหลาย นั่นแหละเศษกรรมมัน บัดนี้เฮาคิด เฮาเบิ่งอันประเทศที่เขายิงกัน มุ่นเบิด ตึกราบ้านช่อง สัตว์ทั้งหลายตายหลายกว่าคนเด้บัดนี้ แม่นบ่ล่ะ นี่แหล้ว ผู้ใดเคยคิดถึงจิตใจสัตว์ตัวนั้นแหน่บัดนี้ เหล่านั้นแหน่ เฮาเข้าถึงความรู้สึกของเขาเด้ จั่งว่ามันน่าสงสารหมู่สัตว์ทั้งหลาย ในการต่อไปโหดร้ายยิ่งกว่านี้อีก เวลาเฮาเทน้ำร้อนลงไปตามขี้ดินขี้ดอน บางทีก็ไปถูกมดดำมดแดง ถูกไฮ เข้าใจบ่ แม้นว่าเฮาบ่ได้ตั้งใจ บ่เป็นบาป แต่ว่าเป็นเศษกรรมของสัตว์เหล่านั้น แม่นบ่ล่ะ สิว่าหยังกับพวกไปตั้งใจ ตั้งใจเป็นบาปเด้อ ก็อย่าตั้งใจตั๊วเวลาฆ่า เฮ็ดบ่ได้เนาะ แท็กซี่ เฮ็ดได้บ่ กูเฮ็ดได้อยู่เด้กู ฆ่าเฉยๆ ไร้อารมณ์ คือกูบ่แม่นดอก แต่กูไปแล้วกูยังยองอยู่ว่าซั่น กูเบิ่งแมงอยู่ซั่น ความรู้สึกเขา ความรู้สึกเฮาคือเดียวกัน เจ็บปวดเหมือนกัน ถึงมันสิเป็นสัตว์ก็ช่างมัน ว่าซื่อๆ เด้ ถ้าฆ่าก็ฆ่าซื่อๆ คือว่าหั่นแหละ แหละจั่งว่าคนกลัวนรกเอาไว้มั่งนะ จะคิดได้เมื่อสายไปแล้ว แต่ว่าจั่งใดก็ช่างเถอะ พวกเฮาบ่อาจสามารถสิไปจัดการความคิดเห็นของไผได้ พยายามควบคุมความคิดเฮาดีกว่า ความเชื่อน่ะมันเป็นเรื่องส่วนตัวอยู่แล้ว บ่มีผู้ใดบังคับความเชื่อของไผได้ บ่มีผู้ใดบังคับความคิดของไผได้ ฉะนั้นเฮาฮู้อยู่แล้วว่าสิ่งทั้งหลายรวมที่จิต เกิดตายรวมที่จิต บ่เกิดก็อยู่ที่จิตเฮาคือกัน จักบ่ล่ะ ฉะนั้นควบคุมความคิดเจ้าของเอง เพื่อบ่ให้มันออกไปทางที่เป็นอกุศล คิดกุศลซะก่อน คิดอยากใส่บาตร คิดอยากไหว้พระ คิดอยากสวดมนต์บทนั้นบทนี้ คิดอยากฝึกหัดปฏิบัติธรรมนะ แล้วก็เริ่มคิดว่าเห็นเขาใส่บาตร สาธุในใจเลย ฝืนเอาซะก่อนทีแรก คันมันอิจฉาเขาหลายก็เลยเนาะ ฝืนเอา เห็นคนใส่บาตร เห็นคนสร้างวัด เห็นคนทำความดี ฝืนโมทนาสาธุนำเขาในใจซะก่อน ฝืนไปฝืนมาก็เกิดความเคยชินเอง จากความเคยชินก็เกิดเป็นความเชื่อมั่นในตนเอง จากความเชื่อมั่นในตนเองก็เป็นเรากระทำเอง มันสิค่อยแทรกซึมขึ้นมาจากความสบายใจ ระหว่างอิจฉาคนทำดี กับโมทนากับคนทำดี อันใดดีกว่ากัน แม่นบ่ล่ะ คิดเอาด้วยตนเองก็ เห็นเขาไปทำบุญบางหันนี่ คนที่อิจฉาสิไฟเผาเจ้าของเด้ ความบ่พอใจในตนเอง ไฟคือราคะ ความบ่พอใจนี่ บ่พอใจที่เขาไปทำดีเนาะ โอ้ย เป็นจั่งซั้นแหละ แต่มันไปเอาหน้าดอก นี่ ไหม้เจ้าของอยู่ตอนนี้แหละ กับคนที่ว่าไปทำบุญนั่น โอ้ย เฮ็ดจั่งใดเนาะ กูสิได้โอกาสนำเขา โอ้ย สาธุเด้อ ในใจเฮานั่นแหละ เนี่ย มันก็ดูเข้า ดูเข้า มันก็สบายใจก็ มันสบายใจก็ เวลาเฮาไปเฮ็ดเองก็ ทีแรกก็ฝืนเฮ็ดแบบเก้อๆ เขินๆ ก่อนเนาะ ทางคนใส่บาตรยังอยากอายเด้เนาะ ทำดีแท้ๆ ก็ยังอยากอายเด้ บาดไปสแต็กเหล้านะ เปิดเพลงเติม เติม ขับบ้านขับเมืองอยู่เนาะ มันคือบ่อายหึ โอ้ย พวกแม่งลิ้นหมา เป็นเรื่องถูกต้องเด้ เป็นเรื่องสนุกสนาน เป็นเรื่องฮิ้วกรูไปนำเขาเนาะ แม่นบ่ล่ะ ถ้าเห็นคนไปใส่บาตร ย่อยเขาเด้ พวกบ้านั่นเนาะ จั่งซั้นเด้ เห็นคนใส่บาตร เห็นคนไปวัดไปวา หาว่าคร่ำครึ มึงล่ะ มึงสิคร่ำครึคัก มึงสิไปหม่องเก่ามึงอยู่ การปฏิบัติธรรมมันเป็นของล้ำสมัย บ่แม่นล้า ห่วย บ่แม่นล้าเด้ ล้าสมัย มันคือหยัง ล้าสมัย บ่พื้นฐาน รู้จักใส่บาตรแหน่เด้อ จะรู้จักแต่ใส่ร้ายกันหลาย ใส่ร้ายได้ง่ายกว่าใส่บาตรเนาะ แม่นบ่ ไปใส่บาตรก็อยากอายคนเด้ หมู่ไปลี้ไปก็มี เก้อๆ เขินๆ เฮ็ดจั่งใด๋ฮึ โอ้ย บ่ธรรมดาเด้ ใส่บาตรก็สิมาสวดมนต์คือกัน เงอะๆ งะๆ มา อยากอายคน ย้านเขาว่า เบิ่งดูนั่นน่ะ นั่นแล้ว พวกเจ้าว่าแม่นบ่ล่ะ แม่นเบิดนั่นแหละ พวกอันอยู่นั่งอยู่เดี๋ยวนี้แม่นเบิดเลยนี่ ทีแรกก็ฝืนๆ ทีแรกก็มองซ้ายมองขวา ย้านแต่เขาว่าเนาะ แม่นว่าแท็กซี่มึงก็เป็นบ่แม่นบ่ ใส่บาตรทีแรกมึงเขินบ่ จั่งซั้นแหล้ว ชั่วซ้ำมันก็จั่งซั้นแหล้ว ก็ชั่วซ้ำมันบักเขือนั่นแหล้วเนาะ เป็นเก้อๆ เขินๆ เบิ่งคนนั้นเบิ่งนี่ ห่าลางเทื่อเป็นร้อยลี้ใส่ ย้านผู้อื่นเห็นเนาะ ให้เราตาจุยเอา มันจุยนั่นเด้ บ่จักหยังเด้อันนั้นน่ะ โตชิบหายเด้ตัวนั้น ว่าอิหยังเข้าห้างเบิดของกู จุดเทียนไว้ บ่ไปดับ ไฟไหม้สายอัน ไฟแหม เบิ่มเบิ่มอยู่ ถ้าเป็นของผู้อื่นมันไหม้ฮอดบ้านฮอดเมืองหมดแล้ว อันนี้ไฟเดียวมันของเฮา มันเลยไหม้เย็นๆ ซื่อๆ ก็อยู่บ่เป็นหยัง ไหม้เบิ่มเบิ่มแม่งว่า อันนั้นตัวชิบหายนั่น โอ้ย จักสิว่าจั่งใด ด่ากันจั่งนั้นแหละ ด่ากันส่ำเก่าแหละ หรือสิเลวกว่าเก่าบุ ความคิดถูกลงกว่าเก่าอีก บ่พัฒนาหยังเลยเด้อ โอ้ย ศูนย์ก็เจ็บใจเฮาซื่อๆ หามื้อนี้ หัวเราะดีกว่า หัวเราะบ่จักหยัง ควบคุมตัวเองดีกว่าเด้อ ไผก็ดี เฮาบ่อาจสามารถสิเฮ็ดให้โลกนี้ หรือคนทั้งโลกนี้ สัตว์ทั้งโลกนี้ เป็นไปดังที่ใจเฮาอยากให้มันเป็นดอก ฉะนั้น เรียกว่า ตนแลเป็นที่ของตน เอาตนเองให้มันพ้นได้เถอะ เฮาซอยผู้อื่นได้ก็ซอยเท่าที่กำลังให้มันซอยได้เท่านั้นแหละ เท่าที่จำเป็น เท่าที่เห็น เฮาบ่อาจสามารถเฮ็ดได้ ก็สิพูดถึงว่าแล้ว พระพุทธเจ้าเกิดมานับประมาณบ่ได้ดอกเด้ มากยิ่งกว่าเม็ดทรายในพื้นโลกนี้อีก แต่ซึ่งเป็นของที่เกิดได้ยาก มันคือเว้าเล่นอยู่เด้ มันหังบ่แม่นเด้ มันยากที่สุดเด้ แต่เฮาเห็นพระพุทธเจ้าองค์นี้องค์เดียวก็พอแฮงแล้วนี่ ชีวิตเฮาสั้นๆ นิดเดียวนี่ เฮาก็ยังเข้าใจว่ามันยืนยาวแล้วเนาะ บ่ได้ยาวเด้ เทียบใส่สวรรค์แต่ละหม่องแต่ละอันมาแล้ว ของเขาหายใจเดียวหนึ่ง เฮาเกิดตายสามชาติแล้วก็มีนี่ ธรรมดา นั่นแล้ว นั่นบ่ควรประมาทนะ ควบคุมตัวเอง ตัวเองคือหยัง ตัวเองคือจิต ตัวเองคือใจ ตัวเองคือความคิด ควบคุมใจ ควบคุมจิต ควบคุมความคิด ให้มันมาอยู่กับความรู้สึกในลมหายใจ บ่ต้องไปเงิดไผดอก บัดนี้ ตัดเข้ามาเป็นเรื่องเฉพาะตน เขาสิรวยก็รวยไปตาย จนก็จนไปตาย หากินก็หากินซ้ำตาย เจ้าสิกินน้ำด้วยแก้วเพชร แนวใส่น้ำเป็นทองคำก็ซ่าง กินแค่อิ่ม แล้วก็ไปตายเหมือนกันนั่นแหละ เจ้าสิขี่รถทองคำก็ซ่าง มีอยู่เด้ ขี่รถทองคำ บ่ได้เว้าเล่นเด้อ เห็นว่ากษัตริย์อยู่ต่างประเทศ กษัตริย์ซาอุเนาะ ขี่รถทองคำเด้ ตามันก็เอาประดับด้วยเพชรพุ้นเด้ ก็ตายคือเก่าแหละ อย่าไปเงิดกินข้าวอิ่มแล้วก็เซากินคือกันนั่นแหละเนาะ พอเฮาสิกินข้าวเอาใบตองฮองอยู่ก็ซ่าง มันเป็นหยัง ก็กินอิ่มแล้วก็เซาคือกันนั่นแหละ เกิด แก่ เจ็บ ป่วย พลัดพรากจากสิ่งที่รัก ตายเสมอกัน อย่าเงิด เฮ็ดจั่งใดเฮาสิบ่กลับมาเกิด ก็พอละ บัดนี้ ต้องควบคุมความคิดตัวเอง ที่แนะนำแสดงธรรมออกไปเนี่ย ก็แสดงไปซื่อๆ เด้ บ่ได้หวังว่าไผสิเชื่อหรือสิเฮ็ดตาม เฮ็ดตามก็ซ่างเด้ บางหั้นเนาะ แหละ ถึงว่าพระพุทธเจ้าเกิดมาหลายพระองค์แล้ว อย่าไปเงิดว่าเฮาสิควบคุมให้เขาเฮ็ดนำเฮา ให้เขาศรัทธาเฮา บ่ศรัทธาก็ซ่างมันตั๊ว พวกศรัทธาประเภทควายน้อยเกียกตมก็มีเนาะ ทีแรกศรัทธา โอ้ย เอาไปมาไปหาขี้ตมออกจากตัว หนีไปทางใหม่ก็มี จั่งซั้นแหล้ว แต่เอาตัวเอง ควบคุมตนเอง ควบคุมความคิดนั่นแหละ บ่ควบคุมแนวอื่น ตามความเป็นจริงแล้วบ่มีผู้ใดอยากบังคับไผเด้ คือบ่มีผู้ใดอยากให้ผู้ใดมาบังคับเฮาแหม เข้าใจบ่ล่ะ ฉะนั้นสิ่งนี้เป็นสิ่งที่อิสระที่สุดแล้ว คือการควบคุมตนเอง ควบคุมความคิดตนเอง คนเฮานี่เอาไปขังไว้ได้ ผูกไว้ได้ในโต ร่างกายผูกได้ ขังได้ แต่ว่าบ่อาจสามารถขังใจได้ จักบ่ล่ะ คือเพลงเขาว่า กักขังฉันเถิด กักขังหัวใจ จั่งซั้นแหล้ว มันขังบ่ได้เด้ ขังหัวใจ แม่นบ่ซั้น แล้ว ฉะนั้นพวกเฮาต้องคุมมันเอาเอง โดยโตเฮาเอง ผู้ใดควบคุมความคิดอยู่กับลมหายใจได้ ผู้นั้นบ่มาเกิดเด้อ นั่นแหละ เอาแค่นี้ บ่ต้องอิหยังมากดอก มันสิรู้หยังบ่รู้หยังก็ซ่างของมันดอก มันก็อยู่ในลมให้ได้นะ กรรมฐาน